อันนี้ก็ยังบ่ฮู้เตื้อนะ พระอาจารย์ก็ยังบ่ฮู้เตื้อ โอเคกันเนาะ เจ้า แม่แลงนี่แหละ คือผู้สูงอายุกับหลังคาเนี่ยมันกวนเจ้า โอ้ มันตั๋วไปจัดใหญ่ มันนัก มันมันนะหมู่นี่นะ ถ้าอันกระเบื้องบ่แตกก็หมื่น มัน ใหญ่ก็ผสมคนนี้ขึ้นนะ มันต้องระวังเลยละหมู่นี่นะ มันเป๋นนักเป๋นมัน ได้ยินมันหมู่นี่นะ หมู่อันตกหลังคาเนี่ยเจ้า เพราะมันก็ยังว่าอันเปิ้นบ่ฮ้องอุบัติเหตุหรอก ใผก็บ่อันต้องก๋านหื้อมันเกิด แต่มันทันทีทันใดมันเร็วจะต๋ายหมู่นี่นะ ถูกอะ ถูกอะ ถูก อย่างนั้นต้อง เฮาก็สูงวัยแล้วเนาะ เจ้า อย่างตี้ว่าคนเฒ่ากับหลังคานี่มันกู้กั๋นจะได้บ่ฮู้ ก็นั่นน่ะ ยังมีไปถั่วไปไขว่อะเจ้า ว่าถ้าเมินมาขึ้นหลังคา หลังคา หลังคาตึ้งอย่างตอนนี้ พระอาจารย์นี่บ่เสี่ยงเลย บ่เอาเลย โอ้ แต่ ตึงบ่เอา มันบ่คุ้ม มันบ่จะคุ้ม อันนี้ยังข้ามหัว ไปเนี่ยสวนลายหัวนี่มันได้นี่ ละอ่อนนี่เบียดครับนะ เจ้า จะไป ม่อนเดี๋ยวจะบุบอัน หื้อแล้วก็แป๋งประตู๋หั้น บ่ต้องบุบ อันม่อนก็ก้อยไปนะ บ่ได้ฟั่งเฮาเนี่ยเนาะ เฮาก็แป๋งคันไดลายพวกนี้สามสี่ ลายเพ่สามสี่ก็คาบ เจ้า ข้ามหั้นน่ะ ที่ข้างนั้นเขาแป๋ง เขาก็บ่ได้อยู่เนาะ อันละ หลานเนี่ย มันทำงานอยู่ไก๋มาเตี้ยวันสองวันมันไปตันเนี่ย มันเอาเนี่ย เจ้า แล้วก็คนเฒ่าคนแก่ก็ต้องระวังตวย บ่ว่าอะหยังตังสิ้นน่ะ ผู้สูงอายุจะไปประมาท มันจะเจ็บมากำเดียวนะ มัน เขาว่านั่นน่ะ ตึงแต่เจ้า มันก็ก้อยไปฮู้ก่อนนะ ก็ก้อยเนาะ ก็เป๋นก๋ำลังใจ๋นะแม่เนาะ เป๋นก๋ำลังใจ๋หื้อ เป๋นว่า เป๋นก๋ำลังใจ๋นะ เจ้า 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 สาธุแม่ สาธุเจ้า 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 เป๋นก๋ำลังใจ๋เหมือนกั๋นเด้อ เจ้า ฮะ แม่ศรีเขื่อนยาง เจ้า นมัสการเจ้าค่ะ เจ้า อันแม่ศรี อันโทรกี่เตื้อนี่ ติดเตื้อเดียวกา สามเจ้า วันนี้กดสาม ครั้งนึ่ง ครั้งตี้สองมันอาก๋านจะได้ มันบ่ขึ้นหน้าจอนะ เจ้า มันดังตึ๊ด ตึ๊ด ตึ๊ดอยู่ แล้วมันตัดไปเลยแหละ เจ้า มันเป๋นอาก๋านเดิมนะ อันนะ อันต้องหมั่นโทรแหละ ก็จะได้ จุ่มน้ำนะเจ้า พระอาจารย์ ฮะ จุ่มน้ำยังพระอาจารย์ว่า จุ่มถ้าเอาบ่อยู่โจ่งน้ำ แม่วังฮะ อาจจะอยู่อยู่ จุ่มถ้าบ่อยู่แล้วฮะ ต้องโจ่งแม่น้ำวังอย่างเดียวนะ วันนี้ทำใจ๋ ทำใจ๋เอา มันอยากจะได้มาเนาะ เนาะ วันนี้พระอาจารย์ออกตี้ขึ้นคุณดารุณีเจ้าเนี่ย อ๋อ วันนี้ออกกา เจ้า แล้วศรัทธาบ่หันโทรเข้ามาลวด ปกติโทรมาลืมๆ ก็บอกมันโทรบ่ติด ถ้าโทรบ่ติด สงสัยโทรบ่ติดเหมือนกั๋นนะ อ่ะ แล้วแม่บัวตองดอกคำใต้เนี่ย โทรมาแล้วนี่ ขึ้นโชว์แล้วนี่ เจ้า สาธุแม่ศรี เจ้า เจ้า ทักทายกั๋น สาธุเจ้า สาธุเจ้า สาธุ เจ้า เจ้า ฮะ แม่บัวตอง นมัสการเจ้า ฟังอยู่นะเจ้า แม่ฟังจากไหน จากวิทยุก็ออกเจ้าเนี่ย ออกแหละ เจ้า ทางแม่ขจารย์นี่ก็ออกอยู่นะ กะ สีขาวเสียงออกเจ้า กะ กราบขอบพระคุณพระอาจารย์อันครู อะหยังละ ลืมกั๋นไป ครูอาจารย์ พระอาจารย์นี่ก็คุยก็ ก็อภิวัตร นภิกุล ฮะ อภิวัตร พระครู อาจารย์พระครูอภิวัตร ธนวิกรมเนาะ ขอโทษด้วยตี้จ๋ำบ่ได้ ขอบคุณจัดหลาย แล้วก็แม่ข่ายของสถานี ผอ.สถานี แล้วก็เจ้าหน้าที่สถานีทุกสถานี ตี้ได้ลิงก์สัญญาณไปเนาะ ศรัทธาเนาะ แต่ก็ชัดเจนนี่มันก็แม่ เจ้า ชัดเจนเจ้า เจ้า ตี้ทักทายกั๋นเนาะ เจ้า สาธุเจ้า สาธุ สาธุ แม่มาลัย เจ้า ไหว้สาเจ้า ไหว้สาเจ้า เจ้า แม่มาลัยโทรกี่เตื้อ โทรไปสองครั้ง บ่ติดเตื้อ สองตี้เสียสาย ถ้าจะบ่ว่างเจ้า ตี้บ่ติดนี่นะ อ๋อ อ๋อ โอเค สองเตื้อผ่านไปแล้วเจ้า สาม เจ้า ครั้งตี้สามนี่ติดเจ้า ตติยัมปินะกะ เจ้า ทุติยัมปิ สงสัย ตติยัมปิ สองข้างนั่นสายมันว่างเจ้า สายซ้อน มันขึ้นอยู่ของแม่มาหลายขึ้น อ๋อ แต่หมู่ของแม่แก้ว เจ้า แม่ลำ แม่อันศรีนวล แม่มาลัย เอ้ย แม่ก็ แม่บุญนัก บ่ขึ้นเจ้า อ๋อ เจ้า เจ้า นั่นบ่ขึ้นหน้าจอ เจ้า ครับ พระอาจารย์ฮักษา เจ้า สุขภาพของเนาะพระอาจารย์เนาะ เจ้า เต็มตี้อะ เต็มตี้อะ เจ้า แต่ว่าอัน ฮักษาสุขภาพไว้ก่อน ทำงานตวย เจ้า มีสุขกั๋นเนาะ เจ้า สาธุ แต่ก็ไหว้พระสวดมนต์ขอหื้อพระอาจารย์กู้ต๋นกู้องค์เนาะ เจ้า เหมือนกั๋นนะ ส่งก๋ำลังใจ๋หื้อเน่อ ค่ะ น่าเอ็นดูก็อันพระมหาสมชาติเหมือนกั๋นเนาะ พระอาจารย์เนาะ เจ้า ก็ส่งพลังบุญ ส่งก๋ำลังใจ๋ไปเน่อแม่เน่อ เจ้า น่ะ เจ้า แม่ก็ว่าอันนำกำลังไว้อยู่นี่เหมือนกั๋นนะเจ้า ดีละ เอ็นดู ดีละ กุศลกู้องค์เนี่ย เจ้า สาธุ ถ้ามีเปิ้นกุศลกู้องค์เนี่ย คนเฒ่านี่ตึงฮู้ยากจะได้นะ อาจารย์เนาะ เจ้า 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 นั่นน่ะ เจ้า สาธุแม่ อ๋อ อยู่ดีมีสุขกั๋นกู้ผู้กู้คนน่ะ เจ้า สาธุ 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 พระอาจารย์เนาะ เจ้า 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 สาธุ เจ้า สาธุเจ้า สาธุเจ้า ฮะ ศรัทธาวังเหนือ แม่เอ้ย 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 ฮัลโหล แม่เอ้ย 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 ฮัลโหล แม่เอ้ย วังมน วังเหนือ พระอาจารย์ฮับแล้วเน่อ ถ้าบ่ได้ยินกั๋นฮะ โทรใหม่เน่อ ศรัทธาเน่อ ฮัลโหล โทรมาละ เออ ตังเหนือ ตัง ฮะ แม่เอ้ย แม่เอ้ย ไหว้สาเจ้า ท่านอาจารย์เจ้า เจ้า โอ้ พระอาจารย์ฮับตะไกลแล้วนะ เออ โอ้ หลายเตื้อแล้วมันติดเจ้า มันบ่ติดแหละ เจ้า มันจะมีปัญหาช่วงหลังๆ นี่ ฮะ ตี้น้ำท่วมวังเหนือนะเจ้า เจ้า อาจารย์สมศักดิ์เปิ้นก็ว่าจะขึ้นมาอี้เนาะ เออ พระอาจารย์ แต่ว่า เออ เปิ้นว่าถ้าจะผ่าน อาจารย์น่ะ มาผ่านวังมนก็เจ้ากั๋นนั่นน่ะ อีแม่ เจ้าก็ปี๋แล้วไปวัดวัดทอดสถิตน่ะ ก็เอาออมสินมา ออมสิน เจ้า อันมหาลัยสงฆ์นะเจ้า เจ้า ก็ว่า เออ กั๋นถอกออมสิน เสียค่ำมาโทรหา ก่ำลังหาเก็บควักกั๋นนะ อีแม่ วันนี้ปะกั๋นเตื้อ งานกั๋นเด้อ ไว้งานก่อน เออ แม่กั๋นถอกออมสินก็จะอันเอาหื้อไป ก็ว่าอัน เออ ถ้าอัน ท่านมหานพดลขึ้นมากั๋นงานวันหน้ากั๋นอีกอะ เออ ก็อัน เอาหื้อเปิ้นไปเอาอีกอะ เจ้า เอาสะดวก สะดวกบ่ได้ ว่างบ่ได้ อันก็ เจ้า ว่ากั๋นมา แกก็ว่า แกไปหากั๋นอีแม่ ได้หัวจะได้ขึ้นไปหาอีนะ แกก็ว่าเนี่ย เออ โอ้ ขอหื้ออัน บุญก้ำบุญจูเนาะ เจ้า แก้ เหมือนกั๋นนะ ปัญหาเนาะ เจ้า ส่งก๋ำลังใจ๋ไปแม่ ส่งพลังบุญ เจ้า ส่งก๋ำลังใจ๋ไป แก โอ้ย เจ้า เอ็นดูให้ แม่สบายดีก่าแม่เอ้ย แม่เอ้ยสบายดีเนาะ เจ้า สบายดี สบายดี เอาหน้า สาธุ เอาหยังเต๋มในบ้านเนี่ย วันนี้ก็ไปเจาะเลือด กะ เจ้า วันตี้ 7 ก็ไปฮับยาหมอ เออ เป๋นธรรมดา ไปปะหมอมันยังหวานน่ะ คิดเถิงหมอ นั่นน่ะ ขอหื้ออัน หื้อก๋ำลังใจ๋ท่านอาจารย์นะเจ้า เจ้า สาธุแม่ เมื่อวานเนี่ยได้โทรอู้เนาะ ก็เหมือนแต๊ เหมือนแต๊นะ เจ้า เจ้า ไหว้สาเจ้า สาธุเจ้า วันหน้าก่อนก็ถ้าท่านอาจารย์นี่ก่อนก็ขึ้นมาหื้อเปิ้นเอาไปเอา เจ้า แม่ ถ้าอันงาน เนี่ยจะมีงานอันวัดวังมน มีปอยหลวงเจ้า วันตี้ 3 4 5 มกราเจ้า อ๋อ อาจารย์มหานพดลคงขึ้นไปอยู่แล้วแม่ เจ้า แกตึงมา เจ้า แกตึงมา เพราะว่าแกเป๋นหัวนี่เนาะ แม่น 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 เจ้า แม่น เจ้า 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 หื้อเปิ้นไป เจ้า สาธุแม่ เจ้า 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 สาธุ ไหว้สาเจ้า สาธุเจ้า แม่บานเย็น เจ้า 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 หื้อเปิ้นไป เจ้า สาธุแม่ แม่บานเย็น เจ้า นมัสการไหว้สาเจ้าท่าน สาธุเจ้า โทรกี่เตื้อ เจ้า พระอาจารย์ พระมหาสมชาติคงเป๋นอย่างนักเนาะท่านเนาะ ก็เขาคาดว่าจะอั้น หวังว่าจะอั้นนะเจ้า เจ้า ได้ยินว่าอะหยังเดี๋ยวนี้แขนหัก ก็ว่าดกขี้ข้างหักตวยน่ะ อ๋อ เดี๋ยวก็ต้องรออัน รอฟังข่าวกั๋นต๋อนสรุปปู้นเนาะ เจ้า อยู่ตี้หมอ รอฟังข่าวว่าเปิ้นคงเป๋นอย่างนักเนาะ เจ้า อยู่ตี้หมอเอ็กซเรย์แหม จะเถิงจะฮู้เนาะ บุญกุศลเปิ้นก่ำลังก้ำจูอุดหนุนเปิ้นไว้ก่อนกั๋นเนาะ เจ้า ต้านมหา ต้านเนาะ ตึงบุญเปิ้นบุญเฮาหมู่เนี่ยก็จ้วยกั๋น เนาะ ส่งพลัง แต่ว่าบุญหอม ไปตั้งกฐินด้วยกั๋นตี้วัดดงปงอยู่นะต้าน ก็วัน อันเปิ้นมาฮ้องอุบัติเหตุอะแม่ กำเดียวอันน่ะ กำไม้อันน้องศรัทธาขึ้นล่องขึ้นล่องน่ะ กำไม้เดินไปเดินมาน่ะ อ๋อ ก็ส่งกำลังใจ๋ไปเน่อ อู้ นั่นน่ะ เปิ้นหายแล้วไปคืนอยู่บนหลังคา ก็อันคนหมั่นตึงอยู่นิ่งบ่ได้เจ้า คนหมั่นหาย กั๋นต้องหายยังมาสมชาติเน่อ เออ พระอาจารย์จะระวังอยู่หลังโค้งหลังคาบ่ขึ้นอยู่แล้วเจ้า ต้องหายต้องขึ้นหลังคายังก็ต้านมหาสมชาติเน่อ บ่ ขึ้น บ่ขึ้นอยู่แล้ว ระวังอยู่มื้อนี้นะ เจ้า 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 สาธุแม่ เจ้า สาธุ สาธุ สาธุเจ้า สาธุ ขอหื้อเปิ้นหายเร็วๆ เนาะ เจ้า สาธุเจ้า เจ้า เจ้า ก็ถือโอกาสทักทายศรัทธาทั่ว อันแปดจังหวัดภาคเหนือตวยเน่อศรัทธาเน่อ อาจจะโทรพระอาจารย์ติดยากหน่อยนึ่ง หาแม่บุญนับ โอ้ โทรพอก้านแล้วนี่ หลายนะ เออ ก้านฟังว่าวันนี้วันตี้ 24 วันพฤหัส เอ้ย วันแน่นอนนะ เอ้ยเนาะ เออ วันนี้วันพฤหัสตี้ 24 ฟังเทศน์ติ๊กๆ ตุ๊เจ้าหาย พระอาจารย์หาย ตุ๊เจ้าหายติ๊กๆ แต่คืนพอดี อันมันเตรียมงานหลายด้านแหม สัญญาณก็บ่ค่อยดีนะ กะ แต่วันนี้ ตานหยังก็ ฮะ อันจะ ตานกฐินไปได้ก็นะ วันอาทิตย์ตี้ 10 พฤศจิกาเนี่ยเจ้า พฤศจิกาตี้ 10 เจ้า เป๋นวันติ๊ดแหม อ๋อ วันติ๊ดตี้ 10 ช่วงเจ๊าวัดอุทุมพรตี้พระอาจารย์อยู่ แล้วนี่ อันหยังก็ แม่จันดีก็ อันปะเปิ้น เปิ้นปะเก็บตังค์ไว้ เปิ้นบ่จ้าง แล้วก็ว่าจะโอนหื้อพร้อมกับหนังสือกับตี้โอมตี้อะหยังตวยนะ ได้เลยแม่ ยินดี เจ้า เอาสะดวกได้เลย แต่วันนี้ชัดเจนดีแม่ก่อวันนี้ เออ กำนี้ได้ยินดีละ ตะกี้นี่บ่ได้ยิน ต่อสายขึ้นหั้นมะ กะ ต่อสายไฟขึ้นหั้นซอกนึ่งน่ะ เออ ฟังอาจารย์ก็หลงก็บ่ฮู้เรื่องเลย ควันจนเป๋นสองสามคนแล้วก็ลังบึดๆ บ่ฮู้จักกำ มันอาจจะเป๋นคลื่นแทรกอะแม่ ว่าสัญญาณมันนะ คลื่น มันตี้คลื่นสถานีอื่น ก็ทำใจ๋เอา ปรับเอา อาจารย์วัดพุทธศิลปนากาตี้ว่า อันกฐิน ก็ เขาว่าวัดอุทุมพรนะ วัดอุทุมพรของพระอาจารย์นี่กะ อ๋อ วัดอาจารย์นั่นแหละ เจ้า เจ้า เจ้าจะโอนไปหั้นนะอันนะ ได้เลย เอาสะดวกนะแม่เน่อ เจ้า กับหนังสือกับของอันแม่จันดีไปเด้อ ได้เลย พระโคมนั่น อันเดี๋ยวนี้เป๋งเปิ้นหยัง อันเริ่มทำได้เลย เพราะว่าถ้าใผเป๋นเจ้าภาพก่อน พระอาจารย์จะเขียนจื้อแล้วก็แขวนหื้อก่อนเลย อ๋อ จะแขวนหื้อเลย จะประดับไฟ จดลงหื้อ แขวนหื้อเลย เจ้าเต็มกันนะ เจ้า สองแกน เจ้า แม่ส่งไลน์มากำ ส่งรายจื้อตางไลน์มากำเน่อ เจ้า เดี๋ยวก่อนจะเข้านอน ก่อนตี้เขาโอนสตังค์เขาเนี่ยพอ ได้ แล้วก็หื้อส่งจื้อมา เดี๋ยวพระอาจารย์จะเขียนจื้อหื้อเน่อ แล้วก็จะโทรหากำเนาะ ได้เลยแม่ เจ้า ได้เลย สาธุ เอาคนใดก็ว่าอัน จะอันหื้อโอนตวยหื้อตวยน่ะ เจ้า เจ้า มีปัญหา ยินดี เจ้า สาธุ หื้อกำลังใจ๋เนาะ สาธุ พระอาจารย์สมชาตินั้นเป๋นไปได้นะ กะหันข่าวมันบ่แรงนี่นะแม่ อ๋อ พอพระอาจารย์ก่ำลังดูตะกี้นี่นะ วันนี้กะ ก็เป๋นวันนี้กะ วันนี้กะ วันนี้กะ น่าจะวันนี้แลงๆ เนี่ยเจ้า เป๋นแลงนี่จ้ะ เออ น่าจะเป๋น ก็ยังว่าจะโทรถามเปิ้นดูว่าอันหยังก็วัดปุญญวาสเปิ้นจะมีกฐิน อ๋อ เจ้า เจ้า ก็ส่งก๋ำลังใจ๋ไปเน่อ มาส่งก๋ำลังใจ๋ไปหื้อเนาะ เจ้า สาธุแม่ เกยโทรอู้เปิ้นโทร เจ้า เปิ้นก็จ๋ำเบอร์ได้จักดีอะ เปิ้นว่า ดีละ สาธุแม่ เออ เจ้า เจ้า หื้อก๋ำลังใจ๋ สาธุเจ้า เจ้า เจ้า ฮะ แม่บัวไข กราบนมัสการเจ้า เออ เล่นเฟซเล่นไลน์บ่าเดี่ยวนี้ ตันสมัยเน่อ เล่นได้ มันยักมันยัง บ่ใจ้ธรรมดานะ คนเฒ่าคนแก่นี่นะ พอมาเล่นแล้วก็ พอจัดงานแต่เอ้ย สาวอะ ลูกสาว ลูกสาวอะ แป๋งหื้อแม่นะ โอ้ แม่ ไปเงาะตี๋นเงาะหยังวะ ไอ้แม่บ่เอา แม่บ่เอาแล้ว ก็เป๋นหยัง เป๋นก๋านพัฒนาสมอง ขอโต้ษนะเจ้า เป๋นก๋านพัฒนาสมองเนี่ย ไปเต๊อะ มาเน่อ ละอ่อนน้อยหันใหม่ เนี่ย ไปเต๊อะเจ้า เพราะว่าเกิดมาตึงเตื้อ เป๋นสักหน่อยก็ยังดี ต้องขอโต้ษนะ อาย สาธุ สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า ผู้เฒ่าผู้แก่หลายคนนะ บ่ใจ้ธรรมดาเดี๋ยวนี้นี่นะ อันสื่อสมาร์ทโฟนหรือโทรศัพท์ยุคใหม่เนี่ยนะ อันก็แป๋งไลน์ อันก็ตั้งไลน์แม่กำ ตั้งเฟซแม่กำ แบบจะผ่อพระอาจ๋ารย์บ่าคืนเนี่ย หลายคนเนี่ยบ่ใจ้ธรรมดานะ เปิ้นเก่งเน่อ เออ ศรัทธา แต่ละจังหวัดนะ ตี้ตางคลื่นสีขาว ท่านพระอาจารย์พระครูอภิวัฒนวิกรมนะครับ ตี้ได้เชื่อมสัญญาณ แล้วก็เครือข่ายทุกสถานี ทั้งหมดทั้งนั้น ขอบคุณอย่างยิ่งนะครับ แล้วก็ศรัทธาตี้ฟังพระอาจารย์อยู่เนาะ ก็บ่ค่อยได้ปะได้ปบกั๋น แล้วก็ศรัทธาโทรเข้านี่อาจจะยากหน่อย เพราะว่าช่วงหลังๆ เนี่ย โทรศัพท์ของพระอาจารย์จะมีปัญหานะ ศรัทธานะ ก็จะยากหน่อยเจ้านะ มันก็เลยอันโทรบ่ค่อยได้ ต้องหมั่นโทรเอา เจ้าแม่อ้อย กราบนมัสการเจ้า เจ้า แล้วอันนั้นอะหยังก่อ วันตี้ 10 อะ 10 เจ้า วันอาทิตย์ตี้ 10 ยังบ่หารถ ยังบ่ปะใผอันเดียวนี้ ก็ปะใผ เดินมาเลย ตี 2 ปอดีอะ ฮะ ตี 2 มาเถิงนี่ 9 โมงปอดี แก้วกล้าอาหารหื้อเหิมนั่นกะ อันน่ะ ชั่วโมงเดียว เกิ่งชั่วโมงก็เถิงกะ ลูกบ้านมอมานี่ ปะโธ่ ถ้าอย่างบ้านนั้น แม่น้อยตะโถงแทนกะ กะ เออ แม่น้อยตะโถงไกลหน้อยนึ่ง ไหว้ข้ามหั้นกะไปหั้นละ ก็กึ๊ดสะหัส กึ๊ดจะฮอดตะกอนนะกะ เดินไปเวียงกะเดินกั๋นแต่เน่อ เดินไปขายจอกประกาศข้าวเจ้าเจ้า ขนาดกะ สมัยแต่ก่อนน่ะเนาะ เดี๋ยวนี้ไกลนะ อัน เข้ามาอย่างอี้นี่ ใผจะย้ำแก้วกล้าอาหารไว้ก่อน เยี่ยมเลย ต้องตี้อี้ จะไปหดหู่เศร้าหมองมันเนี่ยหยัง แกล้วกล้าอาจหาญฮึกเหิมอย่างเดียว จ๋ำกำของอาจ๋ารย์เอาไว้อะ เออ น่ะ อย่าไปสนใจ๋หยัง เรื่องว่างเรื่องขว้างไป สนใจ๋ แกล้วกล้าอาจหาญฮึกเหิม ส่งอันนี้ไปหื้อท่านมหาสมชาติ เจ้า เหมือนกั๋น กู้คู่กู้คนเลยเน่อ ส่งก๋ำลังใจ๋ไป ส่งพลังบุญไป ทุกคนเน่อ เจ้า โดยปกติก็เหมือนกั๋นหมดอะเจ้า ส่งก๋ำลังใจ๋กั๋นไปเนาะ ส่งก๋ำลังใจ๋ไปหื้อกั๋น เจ้า เพราะมันจะได้ไปเป๋นอย่างนักอย่างหนา กั๋นนะ ก็เป๋นอุทาหรณ์สำหรับหลายคนเนาะ ผู้เฒ่าผู้แก่ บ่ว่าแม่ญิงป้อจายต้องระวังนะ จะไปประมาทลาสา มันกำเดียวแต๊ๆ นะ ถ้ามันจะเจ็บก็มากำเดียวนั่นเนาะ ถูกต้อง กำเดียวแต๊ๆ ไอ้ก็ได้ อย่างเฮาขี่จักรยานในทุกวันเนี่ย ถ้ามัน โลกมันขึ้นเลน มันก็ปุ้งออกตางถนนนู่นน่ะ ถ้ามันจะเกิดนะ เดินบ่ได้ มันก็ยังเกิดอุบัติเหตุนี่นะ เออ ต้องระวังเจ้า ระวัง คนเฮามีเคราะห์เนาะ ก็ต้องระวังเอาแหม ก็ดีละ บ่เป๋นหยัง ก็ส่งก๋ำลังใจ๋ไปเน่อ ไปมันต้องอัน ไปอันนี่ไปเนาะ เจ้า มันเป๋นเรื่องอันอุบัติเหตุเนาะ เจ้า เจ้า กราบนมัสการเน่อ แม่เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุเจ้า น้องวัชนะ นมัสการครับอาจ๋ารย์ สาธุลูก อาจ๋ารย์เอาซองไว้ตี้ไหนครับผม ว่าซองไว้ตี้มหาลัย เป๋นซองของวัดอุทุมพร แต่วัดอันศรีเตยภูมิมันยังบ่แล้ว มันจะลูก ครับผม ผมจะเอาไปเอาวันติ๊ดครับผม ได้กะวันติ๊ด เดี๋ยวพระอาจ๋ารย์ดูก่อนว่ามีใผอันอยู่ในมหาลัยหรือไม่เนาะ ถ้าจะได้พระอาจ๋ารย์อันจะโทรหาเขาเน่อลูกเน่อ ครับผม เดี๋ยว แล้วพระอาจ๋ารย์จะวางไว้ห้องไหนครับผม ห้องพระอาจ๋ารย์น่ะลูก ครับผม ห้องทำงานของพระอาจ๋ารย์นั่นแหละ เจ้าหน้าตี้ ครับผม เจ้าหน้าตี้เปิ้นจะฮู้เนาะ ครับผม จะได้ก็โทรหาพระอาจ๋ารย์เน่อ เข้ากี่โมงเน่อ ครับผม สาธุ สาธุครับ ครับผม สาธุครับ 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 สาธุลูก สาธุ ศรัทธาตี้อันติดต๋ามพระอาจ๋ารย์นะ หมายเลขโทรศัพท์เนาะ หมั่นโทรเอาละกั๋นเน่อ ในจังหวัดลำปูน เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน พอคลื่นสีขาวเปิ้นได้เชื่อมสัญญาณ ลิงก์สัญญาณไปเนี่ย จะได้ยินกั๋นทั่วหมดแปดจังหวัดภาคเหนือนี่นะ จะได้ยินกั๋นโดยถ้วนทั่ว ดังนั้นก็จะต้องอันหมั่นกดเอาหน่อยนึ่งนะ ต๋ามเบอร์โทรศัพท์ตี้พระอาจ๋ารย์เกยบอกไว้เนาะ บอกกำๆ ก็ได้เจ้า 086 834 9260 นะ 086 834 9260 นะ พระอาจ๋ารย์ดูอัน จากหน้าจอมันสะดุดไปหน่อยนะ ศรัทธานะ ตะกี้พระอาจ๋ารย์ดูแล้วมันสะดุดไป แต่อย่างตี้พระอาจ๋ารย์ได้บอกศรัทธานั่นนะ ถ้าเสียงบ่ชัดเจนจะใด ศรัทธาก็แจ้งพระอาจ๋ารย์ด้วยนะ ชัดบ่ชัดจะใดนี่นะ แม่จันดี เสียงบ่ชัด แม่จันดี ชัดเจนแล้วเนาะ ดับไป 70,000 หัวค่ะอาจ๋ารย์ ตะกี้กะ เออ ตี้อู้กับน้องวันชนะน่ะ เออ บ่าลังเตวดาอันกวนเหกะ ก็ว่า เออ มันยังบ่ดับไปเหีย ก็เลยเนี่ย ดับไปเหีย 70,000 พระอาจ๋ารย์ดูจากอันก็ ดูจากหน้าจอมันสะดุดอยู่ตะกี้นี่นะ มันเป๋นอย่างนั้นเนาะ เออ มันสงสัยมันใค่หลับ ได้ไมค์ก้าพระอาจ๋ารย์ ถาม มันตะใค่ได้ไมค์แต๊ พระอาจ๋ารย์ว่านี่นะ เออ ไปจุ่มน้ำในวังเห็นไหม โอ้ย แบบเอ็นดูพระอาจ๋ารย์สมชาติเนาะ เป๋นหยัง เป๋นหยัง ส่งก๋ำลังใจ๋ไป เป๋นหยัง ต้องบอกว่าเป๋นหยัง แลงนี่ยังอู้กับแม่อยู่นะ กะ เออ 3 โมงเกิ่งแม่ยังโทรไปอู้อยู่ บ่เป๋นหยังแม่ บ่เป๋นหยัง หอมมันก็ โอ้ย หอมหื้อหาย อาจจะหลังอู้กับแม่ปิดนั่น เลิกรายก๋าน แต่ขึ้นหลังคาเลยอะเนาะ ก็เป๋นก๋ำลังใจ๋หื้อละกั๋นเนาะ เนาะ แม่ก็คือจะอันน่ะ เจ้า ชัดเจนนี่นะแม่นะ เออ เปิ้นได้เป๋นอย่างนั้น เจ้า คุณพระรักษา เตวดาคุ้มครอง เหมือนกั๋น เหมือนกั๋นเน่อ เจ้า ส่งก๋ำลังใจ๋ไปเจ้า เจ้า สาธุ อันก่ำลังอู้เถิงเรื่องศรัทธาเนาะ ในละปูน เจียงใหม่ แล้วก็ตางเมืองเหนือ เจ้ห่ม เมืองปาน ตางอันแม่ขะจานเนาะ เวียงป่าเป้า เจียงฮาย ตี้ไหนแหมอะ น่าน แป้ นะ แล้วก็ตางแม่เมาะ น่าจะได้ยินพระอาจ๋ารย์ได้ชัดดีในวันนี้นะ ต๋ามตี้ศรัทธาได้บอกไว้ว่า ตางอันคลื่นสีขาวเปิ้นได้ลิงก์สัญญาณหื้อหาแม่สุพรรณ ดอยสะเก็ด โอ้ย ขอบคุณเจ้าตี้ยังจ๋ำกั๋นได้อยู่ โอ้ พระอาจ๋ารย์บ่ใจ้ลืม โอ้โห โทรศัพท์มันจ๋ำหื้ออะ ถ้าโทรศัพท์บ่จ๋ำก็บ่จ๋ำละเนาะ ถ้าโทรศัพท์บ่จ๋ำหื้อนี่ยุ่งเหมือนกั๋นนะฮะ พระอาจ๋ารย์ เจ้า แม่จะแนวใดดี เอาแมวจรมันมาเกิดลูกกับแม่เนี่ยตั้งสามสี่ตั๋ว ไอ้เนี่ย จะแดมันอะ มันมาอยู่ตวยไอ้เยี่ยมันอะ อันน่ะ แม่ก็บอกเขาว่า โอ้ มาอยู่บ้านนี้ บ้านนี้บ่มีหยังหื้อกิ๋นเน่อ น้องหมาเพิ่งจะไปสวรรค์มาเถิงปี๋เตื้อ สูเขามาแหมละเนาะ มาแล้วเอาหยังหื้อสูเขากิ๋น มันก็มาไห้แอ้วแอ้ว แม่กิ๋นต้มมาม่าอยู่ แม่ก็ต้องตักเส้นมาม่าต้มหื้อ มันก็กิ๋นนะ แม่ทำอย่างใดอ้อ อันเปิ้นฮ้อง แม่ถามเอาไปอัน ถ้าพระอาจ๋ารย์เป่งตี้วัด พระอาจ๋ารย์เป่งบอกเอามาบ่ได้ เพราะว่าแมวนี่มันมี มันคบกั๋น เออ แล้วมันก็คบแต๊ อย่างหน้าบ้านนี้เปิ้นเอาไปแล้ว เปิ้นเอาไปแล้วเปิ้นเลี้ยงแมวไว้ก่อนน่ะ พระอาจ๋ารย์ แล้วมันก็มา แมวเนี่ย มันโดนคบแล้วมันก็มาวันนั้นนะ เจ้า ท้องมันเนี่ย มีแต่รอยเล็บของใผก็บ่ฮู้ มันก็มาแอ้วแอ้ว แม่ก็ว่า เออ อยากกิ๋นข้าวกะ แม่ก็ ปกติมันจะกิ๋นขนมไข่เนาะ เจ้า แม่ก็ไปบี้บี้ขนมไข่หื้อมัน มันก็บ่กิ๋น มันก็เดินหนี แล้วพอเถิงพรุ่งนี้ มันมานอนป่าหญ้าหน้าบ้านเนี่ย เอ้า เลือดติดขน แม่ก็จับเอามันมาหงายท้อง พอดีว่าตอนตี้อัน ไฟไหม้แขนแม่ตอนตี้ปี๋ 62 มา แล้วก็คุณหมอเปิ้นยังดูแลอยู่เนาะทุกวันนี้นะ เจ้า แล้วก็แม่ก็ได้น้ำยาฆ่าเชื้อนั่นนะ แม่ก็จับมันหงายท้อง แม่เอาน้ำยานั้นเท แล้วก็ลูบท้องหื้อมันนะ ถูหื้อมัน สองเตื้อ พระอาจ๋ารย์หายเสีย ณ ตอนนี้นะ แม่ใส่รองเท้าบูทกระทืบบึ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 บ มันก็ยังมาแอ้วแอ้วกระทืบไปกระทืบมา เอามือมาซุกในปื๊นรองเท้า แม่เหยียบบึบ บุญใผบุญมัน กรรมใผมัน ก็แม่อันนั้นน่ะเนาะ มันก็ทุกทีมันได้ยินเสียงรองเท้าบูท แม่ใส่รองเท้าบูทแล้วมันจะล่นหนีแล้วเหรอ โอ้ ก็เฮาฮักษามัน เอายาใส่หื้อมัน มันกลับมาพันแข้งพันขา บอกว่า เออ เนี่ยได้ดีอยู่เนาะ ไอ้ ไปงานขาวดำ ก็ดูแลกั๋นไป ดูแลกั๋นไปแม่ ไปงานขาวดำมา เปิ้นได้ เปิ้นแจกขนมเบรกเนาะ เป๋นน้ำเต้าหู้ เป๋นน้ำเต้าหู้ แม่ก็เอาป๋าท่องโก๋น่ะ บ่มีหยังหื้อมันกิ๋น แม่ก็ว่า แม่เอาป๋าท่องโก๋น่ะตัด ตัด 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 แล้วก็เอาใส่ถ้วยหื้อมัน แล้วไข่ต้มไข่ทอดมันบ่กิ๋นนะคุณหมอ เออ อันพระอาจ๋ารย์ ก็เป๋นหยัง ดูแลกั๋นไปเน่อแม่เน่อ พระอาจ๋ารย์ เจ้า พระอาจ๋ารย์สบายดีก่อคะ สบายดี สบายดีเจ้า ต๋ามอัตภาพเนาะ ต๋ามอัตภาพของตุ๊เจ้านี่แหละเนาะแม่เนาะ สาธุเน่อ เจ้า สาธุ เจ้า สาธุเจ้า เดี๋ยวก่อน วางก่อนเน่อ เออ โอ้ โทรมานักแต๊นะศรัทธานะ แต่มันบ่ขึ้นหอ มันบ่ขึ้นจอหอ เอ๊ะ เป๋นหยังตี้อั้น แต่พอพระอาจ๋ารย์เข้าไปดูตี้อันโทรศัพท์ จะไปดูตี้อันโทรนี่นะ มันเป๋นสีแดง แต่ว่ามันบ่ขึ้นหน้าจอนะศรัทธานะ เดี๋ยวพระอาจ๋ารย์ลองโทรสุมปิ๊กผ่อกำว่ามันจะได้กำได้ เอาลองผ่อ แม่บัวคลี่โทรมาใหม่ แม่บัวคลี่ ตะกี้มันขึ้นอันมือถือ มัน เออ มันขึ้นอันโทร ก็ นั่น คอมพิวเตอร์มันบ่ได้ขึ้นนั่น เดี๋ยวลองสุมผ่อ มันยังได้ ฮะ แม่ศรีนวล ดีเจ้า เออ โทรหาพระอาจ๋ารย์มันยังบ่ขึ้น เหรอแม่ เออ บ่มีไลน์เลย นี่มีไลน์อยู่ บ่ใจ้ อันโทร เบอร์โทรศัพท์เนี่ย ว่าอันโทรหาพระอาจ๋ารย์มันยังบ่ขึ้นหรือวะ นะ เออ บ่ขึ้นหน้าจออะ เหมือนของแม่แก้วเลยอะ เป๋นอาจ๋ารย์ เป๋นอาจ๋ารย์ศรีมหาโพธิ์นำเดียวเนี่ย เออ อาจ๋ารย์ศรีมหาโพธิ์ เปลี่ยนจื้อใหม่ละ เปลี่ยนจื้อแหมหม้อ อาจ๋ารย์ทุกปี๋ตี้ยืนอันนึ่ง ตี้ยืนสอนเด็กเนี่ยบ่เอาแล้ว บ่เอาละอี้ เอาอาจ๋ารย์ศรีมหาโพธิ์ เออ เป๋นร่มโพธิ์ร่มไทรคนเฒ่าคนแก่อะ ดอก แม่ศรีนวลเปลี่ยนจื้อแหมละ เดือดร้อน แหมหน่อย แต่ก็บ่ใจ้หยังอะ เดี๋ยวก็คนถาม เมื่อกี้เปิ้นออก ก็ฮู้กั๋นเลย ใจ๋ขึ้นบอกว่า ฉันก็บ่ได้เป๋นเมียนายอำเภอลูกอีกอะเนาะ เน็ตไปหน่อย เน็ตไปหน่อย อาจ๋ารย์ศรีมหาโพธิ์นะ เออ แหมหน่อยจะเป๋นพระครูศรีละก้า แหมหน่อยนี่นะ แล้วจะได้แป๋งไลน์ ตี้มันจะได้ส่งอะหยัง มันบ่ขึ้นเนี่ยแม่ อัน แต่ว่ามัน อันไลน์ของแม่น่ะมันขึ้น แต่พอพระอาจ๋ารย์ตั๊กไป มันบ่ไปขึ้นตี้ของมันแม่ศรีนวลน่ะ เออ ก็ยังงงอยู่เหมือนกั๋นน่ะ มันระบบมันนี่นะ งง เข้าใจ๋ เบอร์แม่มีเบอร์เดียวนั่นแหละ เจ้า อาจจะมีปัญหาตี้เครื่องพระอาจ๋ารย์เนี่ย อาจ๋ารย์ศรีมหาโพธิ์นะ เจ้า โอ้โห หันฮูปปุ้มปุ้ยขนาดอะ กะ ปุ้มปุ้ยขนาดนี้ บรรยายอยู่อะ ยืนบรรยายอยู่ปุ้มปุ้ยอะ ตี้ไหน ยืนบรรยายไหน โอ้ จัดหลายตี้อะ กะ จัดหลายตี้นะแม่พ่อ เจ้า ทำงานหลายตี้หลายตางแม่ แม่สบายดีนะแม่เนาะ หันแม่ แม่วันนี้เข้าใจ๋หมดอะ เจ้า แต่คนอื่นอีกอะ เจ้า ถาม บ่ได้เป๋นเมียนายอำเภอสัก หน่อย หันแม่ด้วนอู้เถิงอยู่แม่ เจ้า สาธุเจ้า เดี๋ยวลองอันโทรปิ๊กหาแม่แก้วสักกำเหรอ มันเป๋นจาใดมันปะลุ่มปะเหลือนี่ ว่าจาใดมันบ่ติด ฮะ พระอาจ๋ารย์โทรไปยังติด ถ้ามันบ่ติดมันก็ต้องบ่ติดเหมือนกั๋นกะ มันก็ อันนี้พระอาจ๋ารย์โทรหายังติด ลองฮับแม่ก้า แม่แก้วอะ มันลองฮับแม่ก้า ฮัลโหล มันก็ต้องบ่ติดเหมือนกั๋นกะ มันก็ ฮะ แม่แก้ว มันลองฮับแม่ก้า มันฮับ ฮับจ้ะ ดับแซะดับปิ้งอะ ก็นักก็โทรหาเรา มันบ่ขึ้น มันบ่ขึ้นหน้าจอ ฮะ มันบ่ขึ้นหน้าจอ อันนั้นน่ะก็ได้อู้กั๋นน่ะ ข้าม 5-6 วันน่ะ ในเต็ม 3 เดือนน่ะ มันจดไปนี่น่ะ บ่าเดี่ยวนี้ข้าม 5 วัน 6 วันน่ะ เต็ม 3 เดือนน่ะ ก็จบ 3 เดือนมาได้อู้กั๋นก็ปอละ ปอละอี ยังละอี ปอละกะ ขาดละ พระอาจ๋ารย์ว่า พระอาจ๋ารย์ว่าจะเอาโทรศัพท์พระอาจ๋ารย์ขว้างหมอนมัน แม่แก้วสักกำ กั๋วมันลุ เป๋นแท่งไปเอาไปไหลน้ำอย่างไรต้องหังพระอาจ๋ารย์หื้อแม่ใหม่ยังบ่เต็ม 3 เดือนเดี๋ยวนี้ กะ เดี๋ยวพระอาจ๋ารย์ไปโจ่งน้ำวังนี่กะ ใก้ๆ นี่ น่ะ เอาไปโจ่งน้ำหนองเนี่ย แล้วก็ไปเอาใหม่ โอ้ หากู้คืน ทั้งกู้คืนมันจะมีหื้อหยังกอบหยังซ่อนอะ กะ นั้นยังพระอาจ๋ารย์โทรหาแม่เนี่ย แต่มันยังติด ยังพระอาจ๋ารย์โทร เออ พระอาจ๋ารย์ เวลาพระอาจ๋ารย์โทรปิ๊กมันยังติดอ๋อ กั๋นนั่นน่ะ ได้แม่โทรหาคนอื่น แม่ก็เต๊กกำเดียวอะ เอาก็เป๋นเตี่ยโทรศัพท์มัน คนอื่นก่ำลังบ่ติดกะ เจ้า อันนี้มันก็ยังหว่านะ คนอื่นเปิ้นโทรหาพระอาจ๋ารย์กำเดียวยังติดอ๋อ กั๋นนั่นแหละ เออ มันเป๋นอย่างนี้มันเดียว จะได้มันเดียวนี้เจ้าตี้เจ้าวัดเจ้าวา มื้อเฮาอู้กั๋นกะ สงสัยอะ เดี๋ยวจะเอาแคบ เดี๋ยวจะแคบหมูบนสักกำก่อน พระอาจ๋ารย์บนเนอะ เออ มันเป๋นธรรมชาติ มันเป๋นธรรมชาติ หมู่นี่นะ มันตึงติดๆ ขัดๆ เนี่ย หมู่กับสัญญาณหมู่หยังมัน แต่มันเนี่ย วัดนี่ แต่ว่าอีแม่โทรหาคนอื่นติดกำเดียวกำเดียวนะ เจ้า เป๋นหยัง ใจ๋เย็นๆ ใจ๋จุ่มๆ แกล้วกล้าอาจหาญฮึกเหิมเน่อ ดีละ ทักทายกั๋น กั๋นนะ เจ้า แม่ทักทายกั๋น สาธุเน่อ เจ้า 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 ก๋ำลังใจ๋หื้อกั๋นเน่อ เจ้า สาธุเจ้า เจ้า เจ้า ฮะ แม่พิสมัยโทรมาใหม่ เข้าใจ๋ เข้าใจ๋ ตะกี้มันขึ้นละ พระอาจ๋ารย์ฮับบ่ตัน แม่พิสมัยโทรมาสองครั้งละนะ ละแม่ละโอน สันก๋ำแปง แม่บัวคลี่ เอาหลายคนหา เออ ศรัทธาโทรมาใหม่ แม่นิด เปิ้นเวียงป่าเป้าก็มีนี่นะ เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจ๋ารย์ฮับแล้วยังนี่อยู่นี่ ฮะ มันขึ้นจะใด อันแม่อ้อย มันขึ้นจะใด เดี๋ยวเน่อ เดี๋ยวพระอาจ๋ารย์ฮับ แม่พิสมัย เจ้า ไหว้สาเจ้า โอ้ เจ้า เจ็บหลายครั้งเนาะ กะ มันต้องสวดอิติปิโส 108 จบละก้า จะอี้นี่ เอา 10 ครั้งเลยกะเจ้า 10 ครั้งละอี้ นั่น พระอาจ๋ารย์ก็มาส่งไลน์มาหื้อแม่ต้องมาเดียวอะ ไลน์หยังเนี่ย เดี๋ยวเอาใหม่ ก็เจ้า ของพระอาจ๋ารย์ขึ้นตี้แม่ละ กะ เดี๋ยวนะ พระอาจ๋ารย์พอเนาะ เดี๋ยวพระอาจ๋ารย์ เจ้า เอาหมายเลขบัญชีกะเจ้า เดี๋ยวเน่อ เดี๋ยวเน่อ เดี๋ยวเอาโคมไฟกับเอาอันนี้กฐินนั่นเจ้า เดี๋ยวพระอาจ๋ารย์ลองพิมพ์ผ่อ เจ้า พิสมัย เจ้า แล้วจะได้กะส่งมาหื้อแม่กำเน่อ เออ เดี๋ยวพระอาจ๋ารย์ขึ้น เดี๋ยวพระอาจ๋ารย์เซาะหานี่ยังมีไหม อ๋อ อันนี้มีนะเจ้า แม่ลองตั๊กพระอาจ๋ารย์ แม่ตั๊กพระอาจ๋ารย์มาลอ เจ้า แม่ตั๊กพระอาจ๋ารย์มาเน่อ แม่จะตั๊กไปนั่นไหนเจ้า เอ๊ะ บ่ขึ้นนะแม่ อ๋อ แม่ตั๊กไปแล้วอะ ตั๊กอันใด หลายครั้งแล้วเจ้า ตั๊กมาใหม่ ตั๊กมาใหม่แม่ แม่ตั๊กมา เจ้า กำ เจ้า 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 ไปเลยเจ้า เจ้า สาธุ เป๋นหมายเลขบัญชีนะเจ้า เจ้า แม่ทักมาใหม่เน่อ เจ้า เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ เจ้า สาธุ สาธุ สาธุเจ้า เออ ก็มันยังมีปัญหาเรื่องไลน์ก็เหมือนกั๋นนะ เรื่องไลน์เนี่ย หลายคนจ่มว่าไลน์ละบ่อ่าน อี้แน่ เออ อย่างตี้พระอาจารย์ว่ามันบ่ขึ้น มันบ่เด้งเตือนเฮาอะเนาะ พอมันบ่เด้งเตือน มันบ่ขึ้นก็ เนี่ย เจ๊แดงมันบ่เดี๋ยวนี้ เออ เออ ก็อันปรับไปต๋ามนั้นน่ะนะ อันมันบ่หยังก็ มันบ่เสถียร ก็จะได้มันสักอย่างเนี่ย พระอาจารย์ว่านะ แม่พิสมัย อันไลน์ตั๊กพระอาจารย์มาใหม่เนี่ย บ่หันขึ้นนะ อันช่วงหลังๆ โทรศัพท์พระอาจารย์มันก็มีปัญหาลักษณะเนี้ย โทรก็มีปัญหา แล้วก็ไลน์ก็มีปัญหานะ เนี่ย จะได้มัน ใจ๋จุ่มๆ ใจ๋เย็นๆ ประมาณอย่างตี้ว่าพระอาจารย์ว่านะครับ บ่เกิน 100 ปี๋ มันตึงดีตี้เก่านั่นน่ะนะ ถือโอกาสทักทายศรัทธาตี้อันฟังคลื่นสีขาวตี้เน่อ บ่แน่ใจ๋ว่าต๋อนนี้ยังเชื่อมสัญญาณอยู่หรือไม่ แม่สุคน บ้านหนองยางก็บ่ขึ้นนะแม่นะ แต่ว่าพอพระอาจารย์กดเข้าไปตางในนี่หันนั้น มันเหมือนกับสายตี้พระอาจารย์บ่ได้ฮับนะ มันขึ้นสีแดงนะ แม่สุคนลองโทรมาใหม่เน่อ โทรมาขณะตี้พระอาจารย์เปิดอันหน้าโทรเข้าโทรออกนี่นะ ลองผ่อลอง มีแม่ละอ่อนสันก๋ำแปง แม่สุคนล่าสุดนี่นะ เออ มันบ่ขึ้น จะใดมันปอล้ำปอเหลือเนาะ ศรัทธาเนาะ ศรัทธาจะไปฟั่งหงุดหงิดเดี๋ยวนะ หมั่นเอานะ หมั่นกดติ๊กๆ อะเจ้า มันตึงได้สักเตื้อ พระอาจารย์ว่านะ เนี่ย จะใดมันออกมาเป๋นจะนี้เนาะ แม่บัวคลี่ โทรมาก็บ่า มันบ่ขึ้นเนาะ โทรมาใหม่ หมั่นโทรมาก็แล้วกั๋น เออ อย่างนึ่งตี้มัน เนี่ย หื้อเฮาตังหลายเนี่ยได้เข้าใจ๋ธรรมชาติของเครื่อง ธรรมชาติของระบบนะ แม่สุคน ขึ้นละ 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 เออ นี่เนาะ ขึ้นมาแล้วเหรอ แม่สุคน เดี๋ยวเน่อ ฮะ แม่สุคน เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ เจ้า โทรมากี่เตื้อนี่ โอ้ เป๋น 10 เตื้อแล้ว มันบ่ขึ้นหน้าจอ พระอาจ๋ารย์ก็ยังงงมันอยู่เนี่ย เจ้า เจ้า ท้อเหมือนกั๋นนะพระอาจ๋ารย์ ท้อ พระอาจ๋ารย์ว่า เออ เอากำลังไอ้หนอนไปโทรหาเปิ้นเมินเนี่ย ไอ้หนอน เออ จะไปท้อจะใด เจ้า เจ้า ฟังพระอาจ๋ารย์ กราบไหว้สา กราบไหว้สาเจ้า ลืมกราบไหว้สาไว้ เจ้า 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 จะไปท้อง่ายๆ ได้จะใด ฟังเนี่ยเจ้า เออ เปิ้นน่ะกะกดไปจ๋นเถิง 2-4 ทุ่มปู้นน่ะกะ นั่นแหละ นั่นแหละ กดไหนก็ได้ กดกระตุ๊ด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  ฟังอาจ๋ารย์มา เลยโทรมากั๋นครั้งนี้ติดจะเป๋น 10 กว่าครั้งแล้วอาจ๋ารย์ กะ เจ้า เออ เนี่ย เนี่ยนะ มันบ่ขึ้น พระอาจ๋ารย์จะไปกดฮับจะใด มันบ่ขึ้นหน้าจอ ชัดเจนนี่นะพระอาจ๋ารย์ เจ้า สาธุแม่ แม่สุคน หนองยาง เจ้า แม่ฟังอยู่เนอะ สาธุเจ้า เออ อันร่างก๋ายก็หาเพื่อนแบบเดียวนี่ แข็งแรงนะ คืนมันก็ เออ แกล้วกล้าอาจหาญฮึกเหิม เออ แกล้วกล้าอาจหาญฮึกเหิม เจ้า เออ เป๋นก๋ำลังใจ๋ ไปหาหมอตี้ 2-3 วันมานี้ กะ น้ำหนักขึ้นมา 6 กิโลละ เจ้า ดีละ เป๋นก๋ำลังใจ๋เนอะ ผ่าตัดนะ เจ้า เออ ได้ 4 เดือนละ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อแม่ เจ้า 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 สาธุ เหมือนกั๋นนะ เจ้า สาธุ สาธุเจ้า พระอาจ๋ารย์ เจ้า เจ้า ฮะ ศรัทธาสันทราย กราบไหว้สาพระอาจ๋ารย์เจ้า เจ้า แม่บัว กดครั้งเดียวก็ติดเจ้า เปิ้นหยังมาเก่งแต๊เก่งว่า กดครั้งเดียวก็ติด บางคน ก็มาฟัง มาลุกตังนอกมาฟัง เออ วันนี้พระอาจ๋ารย์จัดสดนู่นนี่เนาะ เจ้า บางคนมันก็เป๋น 20 เตื้อบ่ติดอะ เออ นั่นยอมแม่กดครั้งเดียวเนี่ยกะ โด ก็ยังว่านะ มันเป๋นจะใด มัน ฝ่ายหินเปิ้นชัดเจนกะ กะ ขึ้นเปิ้นดีกะ ขึ้นเปิ้นดี พระครูสมพงษ์วิสุวัฒน์ ขึ้นเปิ้นดีลูก เออ พระครูสมพงษ์วิสุวัฒน์เนี่ยนะ เปิ้นดึงอัน เออ ดึงสัญญาณ กดก็ติดตลอดเลยอะ กะ เออ ก็ต้อง กราบไหว้สาเด้อพระอาจ๋ารย์ เจ้า เจ้า แม่สบายดีนะ แม่บัวเนาะ เจ้า เจ้า สาธุแม่ ก็ทักทายกั๋นนะ แม่สุแก้วนะ แม่แก้วก็โทรมาแหมนะนี่นะ มันก็บ่จะติดนะ แม่แก้วนะ แม่ละโอน หมั่นโทรนะ เออ หลายคน บางคนก็ติด โทรกำเดียว อย่างแม่บัวสันทรายตะกี้น่ะ เปิ้นโทรกำเดียว มันจังหวะกะ 081 นี่ของใผบ่ฮู้นี่ มาล่าสุดนี่ 081 002 0279 นี่นะ มันบ่ขึ้นแหม บ่ฮู้ว่าจะได้ ถามแม่สุแก้ว แม่สุแก้ว เจ้า แม่โทรกี่เตื้อ เจ้า แม่โทรกี่เตื้อ ฟังอยู่เน่อ ฮะ ฟังอยู่เจ้า เจ้า แม่โทรกี่เตื้อ สองเตื้อเจ้า เออ เนี่ย สองเตื้อ บางคนก็ติด บางคนเตื้อเดียวก็ติด บางคนเป๋น 10 มันบ่ขึ้น แม่โทรสองเตื้อ กะ เจ้า เออ เนี่ย สองเตื้อก็ถือว่าเร็วนะเนี่ยนะ เจ้า เออ มันเป๋นบางเตื้อบางจังหวะไง เจ้า เป๋นอย่างมันหมู่ เดี๋ยวส่ง ไปเยียะกะเจ้า เดี๋ยวจะเอาไปสืบจะต๋าหลวงก่อน โทรศัพท์นี่นะ มันน่าจะดีขึ้นนี่นะ เจ้า เออ ฝนตกก่อ ตางอันสารภี สารภีบ่ตกเจ้า กะ อันนี้ ลำปางตกก่อเจ้า ต๋อนนี้บ่ตกแหม ต๋อนนี้ก็อากาศ ตกเหมือนกั๋น อากาศปกติเนี่ยต๋อนนี้นะ เจ้า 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 สาธุ เจ้า สาธุเจ้า เจ้า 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 อ่ะ มาโทรมาใหม่ คนตี้บ่ติดก็หมั่นโทรเอานะ ศรัทธานะ มันต้องติดสักเตื้อนึ่งอะ มันก็สะเลิดสะหลำสักเตื้อนึ่ง มันต้องติดนะ อันนี้แม่แก้วพยายามโทรมาแต๊นี่นะ ซึ่งมันขึ้นอันสีแดงนะแหม มันขึ้นสีแดงตี้อันในตั๋วโทรศัพท์นี่นะ แต่มันบ่เด้งขึ้นมาเลยว่ามีใผโทรมา เดี๋ยวป้าจัน อ่ะ นี่ขึ้นมาละ 081 ฮัลโหล ฮัลโหลเจ้า เจ้า ใผ เจ้า เจ้า แม่ศรีวรรณเจ้า แม่ศรีวรรณแหละ ศรีวรรณบ้านดอนตัน บ้านหยังก่อ คลองตันเจ้า บ้านคลองตันอีกกะ บ้านดอนตัน อ๋อ แม่ศรีวรรณดอนตัน แม่โทรสามเตื้อแล้วเนี่ย ขึ้นละจ๋าแหละ เออ ต๋อนนี้ก่ำลังขึ้นแหม เป็นไรเนาะ เออ ต๋อนนี้ก่ำลังขึ้น ตะกี้มันบ่ขึ้นเลยอะ เออ มันบ่เด้งขึ้น บ่ฮู้จักจะใดอะ แล้วฟังตึงวันกะแม่ ฟังตึงวันละ กะ แน่นอน แน่นอนอีก เวลาปละกั๋นนะ หลับ หลับไปเจีย กะ 7 8 มาแม่หลับนะ ดอนตันนี่อยู่แม่ทะนะแม่เนาะ แต่ดอนตันเนี่ยบ้านหลังกาดเมกเนี่ยเจ้า อ๋อ ไปตางกาดเมกนี่ อยู่หลังกาดเมก โอเค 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 อันนึกว่า กะ กะบ่โทรมานี่ครั้งนี้ครั้งแรกกะ ก็จะได้ นี่โทรมา โทรมาสองเตื้อละ กะ พระอาจารย์บ่ได้เมมไว้ เดี๋ยวจะเมมไว้ก่อน แม่อยากได้อันนั้นน่ะ ได้หยัง ได้โกมน่ะ เอาเลยกะ ได้เลย ปู๋จาเลย อาจารย์บอกเบอร์โทรแม่ก็เออ โทรเลย เบอร์บัญชีล่ะ เออ ธนาคารน่ะ เบอร์บัญชี อ่า แม่จดเลยเน่อ เจ้า เจ้าแม่จดมาเนาะ เจ้า ถ้าแม่พร้อมบอกพระอาจารย์เน่อ เจ้าแม่จดเนาะ ไปก่อยว่า ไปก่อยว่าเน่อ เจ้า พระอาจารย์ก่อยๆ ว่าไปเถิงปู๊นน่ะ ตี 2 ปู๊นน่ะ เอาไปเลขบัญชีก่อน 523 ไหนว่าปากกากับ นาน 5 23 523 260 260 8397 อะหยังก่อเจ้า 8397 8397 เจ้า แม่ทวนกำ 523 เจ้าแหละ เจ้า 23 260 เจ้า 8397 เจ้า ธนาคารทีทีบี ทอทหาร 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 สระอี ทอทหาร สระอี บอใบไม้ สระอี ทีทีบี ที เจ้า ที ทีที ที แล้วก็บี ทีทีบี เจ้า แม่นแล้ว แม่นแล้ว ธนชาติแห่งเจ้า คนไทย ทหารไทยธนชาติไหม ทหารไทย ไทย ทหารไทยธนชาติ ทหาร เจ้า ทหารไทยธนชาติ ธนชาติ เจ้า แต่ก่อนมันเป๋นอันทหารนั้น มันเป๋นธนาคาร อะหยัง ธนชาติ แล้วก็เขาเปิ้นมาควบรวมกั๋นระหว่างทหารไทยกับธนชาติ มันก็เลยเป๋นทหารไทยธนชาติ เจ้า เจ้า เดี๋ยวแล้วชัดเจนดีก่อ ตังดอนตัน ชัดเจนดีเจ้า ฟังตึงวันนะ ฟังตึงวันนะ วิทยุอย่างบอกตามเลยอะ แล้วมันก็ไม่เสาอากาศ อยู่ใก้นี่แต้มให้ มันแต่เสียบแต่โทรศัพท์อะ กะ อยู่ใก้ทาง อ๋อ อันใจ๊ไฟฟ้าเอาอี้ อยู่ใจ๊ไฟฟ้า อันนี้มันประหยัดดี เออ ประหยัดแน่นอนเนาะ แต่เวลาอัน เวลาบ่ฟัง เวลาหยังก็ถอดกำเน่อ เจ้า เออ จะไปเสียบค้างไว้นะ แม่จะเอาอันกลมสองแก่นเน่อ เจ้า สาธุตวยแม่ เจ้า เดี๋ยวอันพระอาจ๋ารย์ ถ้าอันนั้นเรียบร้อย เดี๋ยวพระอาจ๋ารย์จะอันก็เขียนหื้อ เจ้า เขียนหื้อแม่กำ เจ้า ได้กะ เขียนแล้วก็แขวนไว้ จะเอาปู๋จาเป๋นพุทธปู๋จา เริ่มตั้งแต่บัดเดี๋ยวเนี้ยไปปู๊นน่ะ พระอาจ๋ารย์จะอัน พอหยังก็วันลอยกระทงเนี่ย ตางปะหนานอาจ๋ารย์เปิ้นก็จะมีก๋านเวนตาน มีหยังหมู่เนี่ยกะ เออ โอกาส ก็ติดว่าแม่จะเอาอันหยังก็ แม่จะหอมกฐินร้อย เจ้า กฐินร้อย เจ้า ได้กะ มันเป๋นจะได้ไป 300 เลยเจ้าล่ะ เจ้า เออ เดี๋ยวแม่มาไปเนาะ ได้เลย ได้เลย ถ้าสะดวกจะได้ก็อันนั้นได้เลยนะแม่เน่อ ฮะ ฮะ เขียนว่า เขียนตี้ว่าพระ พระมหาบวรวิทย์ บวรวิทย์อย่างเดียวเลยเจ้าแหละ เจ้า พระมหาบวรวิทย์มันต้องขึ้นแหม ถ้ากดเบอร์กับต๋ามธนาคารนั่นนะ อ๋อ มันจะขึ้นนั่นแหละ เจ้า ขึ้นพระมหาบวรวิทย์อายุมั่น อายุมั่น เจ้า อายุมั่นขวัญยืนนี่ล่ะ อายุมั่น อายุมั่นเป๋นนามสกุล เจ้า อายุมั่นเป๋นนามสกุล เจ้า ถ้าจะได้ ถ้าโอนแล้วแม่ อันบอก โทรบอกพระอาจ๋ารย์กำเน่อ เอาเจ้า เจ้า สาธุ แม่ศรีวรรณ สาธุเจ้า สาธุเจ้า แม่บัวเย็นก็โทรมาเนี่ย มันขึ้นตี้พระอาจ๋ารย์ว่านี่นะ แต่ว่ามันบ่ได้ขึ้นจอเนาะ ก็ทำใจ๋เอา หมั่นเอานะ ศรัทธานะ กะอันนี้อู้มาก็เป๋นกี่เดือน เป๋นเดือนแล้วกะ เดือนสองเดือนแล้วกะ ว่าอันจะเข้าไปตี้ศูนย์โทรศัพท์ หรือว่าศูนย์เครือข่ายเนาะ บางทีอาจจะเป๋นเครือข่ายของซิมกะ หรือว่ามันมีปัญหาตี้โทรศัพท์เนี่ยนะ กึ๊ดแล้วกึ๊ดแหม กึ๊ดแล้วกึ๊ดแหมอะ แต่บ่มีจังหวะ มีโอกาสเนาะ ในก๋านตี้จะเข้าไปเช็คไปหยังนี่นะ ก็อดเอา ก็จะยังแปลกตี้ว่าศรัทธาบางคนนี่ขึ้นเร็ว กำเดียวก็ติด กำเดียวก็ติดอี้เนี่ย แต่จะได้บางท่านหลายๆ ท่านมันตึงบ่ขึ้น มันตึงบ่ติดนะ หมั่นเอานะ ศรัทธานะ อย่าไปท้อแท้มันนะ อย่าไปท้อแท้มัน เอาละ อันศรัทธาตี้ฟังพระอาจ๋ารย์อยู่เนาะ ในคลื่นสีขาวโดยทั่วไปก็ต๋าม ศรัทธาตี้ฟังพระอาจ๋ารย์กู้วัน ในคลื่น 106.5 ก็ต๋ามเนาะ โทรติดพ่องบ่ติดพ่องก็บ่เป๋นหยัง แต่ก็หมั่นเอาตี้ว่านั่นน่ะนะ แต่ว่าจะไปอันหดหู่ สบายอกสบายใจ๋ได้เนาะ ศรัทธาเนาะ พระอาจ๋ารย์อู้เถิงเรื่องตี้ลูกศิษย์ของพราหมณ์พาวรีได้ผูกปัญหานะ คนนึ่งอะก็มีถามปัญหากับพุทธเจ้า ซึ่งแต่ก่อนนั้นเนี่ยเป๋นพราหมณ์ เป๋นพราหมณ์ก็คือเป๋นนักบวชของศาสนาฮินดูนะ เป๋นกลุ่มของบุคคลเหล่านั้นก็ได้ถูกอันถาม ผูกปัญหาถาม ฮะ แม่บัวเย็น เจ้า นมัสการพระอาจ๋ารย์เจ้า เจ้า โทรกี่เตื้อละนี่ โทรครั้งแรกบ่ติด เออ ตุ้นได้ เออ ครั้งตี้สองติดเลย เออ นั่นแหละ นั่นแหละนะ ต้องหมั่นเอาตี้อี้กั๋นเนาะ เจ้า ถ้าบ่หมั่นจะได้ ครั้งตี้สองติด เออ เนี่ย บางคน คืนนี้แม่เขา เออ แม่ก็นึกว่านี่มัน แม่ดูเฟซในเฟซในไลน์มันขึ้นเนาะ เจ้า เอ๊ะ มันเป๋นเทปหรือ เป๋นเทป ลองโทรติดแต่มีคนฮับ เออ หัวใจ๋แล้วเป๋นเทปละเนาะ ถ้าอันก็เฟซ ตางเฟซบุ๊กบ่ขึ้นเนี่ย แสดงว่ามันเป๋นเทปแหม เจ้า เจ้า โดยปกติเนี่ย มันจะเด้งตี้โทรศัพท์ของศรัทธาเนาะ เจ้า มันจะเด้งขึ้นมาเลย แต่วันนี้กดผ่อ เออ เด้งมาแล้ว เออ เด้งขึ้นมาแล้ว ใจ๋แล้ว ไอ้น่ะ ของจริงแล้ว แม่นแน่ๆ วันนี้วันพฤหัสตี้ 24 นี่นะ เจ้า นี่เป๋นวันตรงเนาะ ดีละ ชัดเจนดี เดี๋ยววันตี้ 10 นี่ใผจะฝากประธานแสงดาวไปอะ ก็ ได้เลยแม่ ได้เลย เอาสะดวกกว่า แม่ไปไหน โอ้ มันติดๆ กั๋น เดี๋ยวงานบ้านนั้น วันตี้ 3 บ้านนี่แม่ วันศรีมะเก๊า เจ้า ก็ยังว่านั่นน่ะ มันกฐินมันเดือนเดียวอะ มันเร่ง เจ้า มันนั่นมันนี่นะ มันบ่มีเวลาแล้วเนาะ เออ มันติดๆ กั๋น อย่างนี้ก็บ้านก๋างตง เออ บ้านถงอาจ้างดีกว่า แม่ป้อของตาติ๋วอะ เปิ้นจะทำบุญเมียเปิ้นวันตี้ 3 บ่ได้ไปเน่อ ติดกฐินบ้านนี้ สองตี้ก็หนาวัดห้วยหล่อแหมนี่เนาะ แล้วมันดีเสียป้อมาต๋ายใส่แหม เพราะว่า เอ้า อาจ๋ารย์สาบจะไปเป๋นเจ้าภาพคืนนี้ เอ้า บ่ได้เป๋น ยังไปนอนอยู่โรงพยาบาลปู้นแหละเนาะ เออ เออ กั๋นนะ อุบัติเหตุก็ทำ มันบ่ได้เตรียมเนื้อเตรียมตั๋วไป ไปฮู้เนาะ เจ้า ก็ส่งก๋ำลังใจ๋ไป สักบ่าย 3 นี่แม่ดูในเฟซว่า ยังฮ้องหลานมาผ่ออยู่ว่า ผ่อดู ดู ฮ้ายแต๊ฮ้ายว่าขึ้นอยู่หลังคาปู้นแน่ เสื้อก็บ่ใส่นี่แหละ อ๋อ ยังดูต่อ ดูเถิงวาระสุดท้ายต๋อนฝนตก แม่บ่ได้ดู แต่ว่า ครับ ปอละเนย อัน อ๋อ เดี๋ยวเจอกั๋นในรายก๋านเนาะ ไอ้นา ดูตั้งแต่ อ๋อ มันไปหล่นต๋อนได้หัว เจ้า ใผจะลงหั้นมา ใผจะตกหั้นพอดีจะ เจ้า หมอ ก็หวังว่าบ่เป๋นหยังนะแม่เนาะ เจ้า ก็ส่งก๋ำลังใจ๋ไปเน่อ เจ้า เจ้า สาธุ เจ้า เจ้า สาธุ สาธุ เจ้า คืนก่อน พระอาจารย์ได้บอกศรัทธาไว้แล้วว่า อชิตมานพหรืออชิตพราหมณ์เนาะ ได้ถามคำถามพุทธเจ้า ซึ่งศรัทธาก็ลองเดาผ่อก็แล้วกั๋นนะว่า ในอันคำถามนี่เนี่ย ถ้าเป๋นศรัทธานะ ศรัทธาจะตอบจาใด เช่น เปิ้นถามว่าโลกคือหมู่มนุษย์เนี่ยนะ มีอะหยังปิดบังไว้ จึงหลงอยู่ในตี้มืด คนเฮาเนี่ย มีอะหยังมาเป๋นตั๋วปิดบัง จึงหลงอยู่ในตี้มืดมนอนธการ แล้วเพราะอะหยังเป๋นเหตุ จึงบ่มีปัญหาตี้ปรากฏ แล้วก็มีอะหยังเป๋นเครื่องฉาบทา ไล่ทา หมู่มนุษย์นั้นหึ่งติดอยู่ และว่าอะหยังตี้เป๋นภัยตี้ใหญ่ตี้สุดของหมู่มนุษย์ตังหลาย นะ ในหมู่ของมนุษย์ตังหลาย อะหยังตี้เป๋นภัยตี้ยิ่งใหญ่ตี้สุดเลย ตั๋วแรก เหล่าบัณฑิตเนาะ เหล่าตี้เปิ้นมีความกึ๊ด มีความตั้งใจ๋ ในก๋านตี้จะป๊นจากตุ๊กข์เนี่ย เปิ้นมักจะกึ๊ดเถิงเรื่องตังหลายเหล่านี้ บ่มีตี้เปิ้นจะมากึ๊ดว่าคนนั้นดีกว่า คนนี้แย่กว่า คนนั้นกึ๊ดผิด คนนี้กึ๊ดถูก คนนั้นเป๋นจาอั้นเป๋นจาอี้ เหล่านักปราชญ์เปิ้นจะบ่ไปแขวะหาเรื่องของคนอื่น เปิ้นบ่ไปเลย คือความดีความบ่ดีของแต่ละคนนั้นเป๋นของเฉพาะคน เนี่ย ก็สังเกตจากคำถามเนี่ย คำถามตี้เปิ้นถามกั๋นเนี่ย เฮาหันได้เลยเนาะ ว่าตี้มันถามคือ โลกคือหมู่มนุษย์ โลกหมู่มนุษย์ หมู่เฮาเนี่ย มีอะหยังปิดบังไว้ จึงหลงอยู่ในตี้มืดมน นั่นแสดงว่า มันบ่มีแสงสว่าง คนบ่มีแสงสว่างดำเนินชีวิต มันก็ปาตี้จะไปตกหลุมตกบ่อ ตกเหว ไปจนขวากหนาม ไปจนเสา ไปจนสะปะสะปัน เพราะมันเป๋นตางตี้มืด และตางตี้ตั๋วเองเดินไปก็เดินไปในตางตี้มืดเหมือนกั๋น นะ ศรัทธาลองกึ๊ดผ่อ ลอก็ว่า ถ้าหากเนาะ มีคนใดคนนึ่งมาถามเฮาเนี่ยว่า โลกคือหมู่สัตว์เนี่ย มีอะหยังปิดบังไว้ อันนี้หื้อศรัทธาใจ๊ความกึ๊ดสักหน้อยนึ่งก่อน แต่ก็บ่ได้เครียดนะ จะตอบได้ จะโทรมาตอบพระอาจารย์ก็โทรมาได้เลยนะ ถ้าโทรติดนะ ศรัทธานะ ถ้าโทรบ่ติดตั๋วใผตั๋วมัน ถ้าโทรติดก็ตั๋วก็ดีแล้วนะ ว่ามีอะหยังปิดบัง บ่หื้อเฮาหันกระจ่างแจ้ง อันนี้ข้อตี้นึ่ง ข้อตี้สอง เพราะอะหยังเป๋นเหตุจึงบ่หันปรากฏ ข้อตี้สาม มีอะหยังเป๋นเครื่องฉาบทาไล่ทาปิดบังสัตว์โลกนะ มีอะหยังปิดบังสัตว์โลกหื้อติดอยู่เนี่ย มีอะหยังฉาบทาไว้ แล้วก็สุดท้ายก็คือ อะหยังตี้เป๋นภัยตี้ยิ่งใหญ่ตี้สุดสำหรับคนเฮา ศรัทธาจะตอบก่อ หรือว่าจะหื้อพระอาจารย์ตอบไปเลย หื้อลุแล้วลุหลอด อาจารย์ตอบไปแล้วก็แล้วละล้อ อย่ามาถามมัน เนี่ยแหมอ มันแน่นะ ผู้เฒ่าผู้แก่ศรัทธาตี้ฟังรายก๋านเนี่ย โอ้ย สติปัญญาเป๋นเลิศ สังเกตหลายคนนี่ก็ฝึกเล่นโทรศัพท์ใหม่นี่ก็ เล่นจ๋นจ่างอ๋อ บางทีอันอายุ 80 90 แล้วนะ เนาะ เปิ้นก็ยังมีความคิดทันสมัยนะ ศรัทธานะ อันนี้ชื่นชมแต๊นะ คือบ่ยอมล้าสมัยอะนะ แม้ว่าจะเกิดก่อนก็เหมือนกั๋น โยมกรอุมา ขอตอบหน่อยเถอะ คันปากมา 2 วันแล้ว กะคันปากยุบๆ อีก คันไม้คันมือ ตอบผิดตอบถูกบ่เป๋นหยังนะพระอาจารย์ เจ้า มนุษย์เราเนี่ย เกิดมานะ มันมีกิเลสกู้คนเนาะ เจ้า ความอยากได้อยากมี ถ้าบ่ทำก็บ่มี ถ้าทำเกินไปก็ถือว่าเป๋นคนขี้โลภนะพระอาจารย์เนาะ แต่ถ้าโลภตี้ทำตางตี้ดี ก็ปอกิ๋นปอใจ๊ มีกิ๋นมีใจ๊ ร่ำรวยขึ้นมานะพระอาจารย์เนาะ เจ้า มันจะเป๋นความรักโลภโกรธหลงก่อ อ๋อ ตี้ว่าอันมันก็ปิดบังคนเฮาเนี่ยอยู่ในตี้มืดอีก มันก็ เอาตั๋วแรกก่อนก็ได้ เอาตั๋วอื่นบ่ต้องถามกั๋นเตี้ย เอาตั๋วแรกก่อน เนาะ รักโลภโกรธหลงเนาะพระอาจารย์เนาะ รัก เขาว่า โลภ คำถามของด็อกเตอร์นี่มันยาว จะตอบก็ลืมคำถาม จะอ่านคำถามก็ลืมคำตอบละ มันก็คนเฮานี่มันมีหัวสมองมันจะจ้าน้อยนะ เอาตั๋วเดียว เอาตั๋วเดียวก็คือ มีอะหยังปิดบังไว้ เอาตั๋วนี้ก่อนเนาะ เจ้า เอากิเลส กิเลส มันมีกิเลสตัณหา ตัณหา รักโลภโกรธหลงเนี่ยแหละค่ะ รักโลภโกรธหลงอีเนาะ ค่ะ ธรรมะตั๋วเนี้ยค่ะ เจ้า เจ้า เป๋นก๋ำลังใจ๋พระอาจารย์นะ สาธุ สาธุค่ะ สาธุเจ้า กี่อู้ค้างไว้ ผู้เฒ่าผู้แก่ FC นี่นะ หรือว่าผู้ฟังธรรมมันๆ คือตี้พระอาจารย์ชื่นชมตรงตี้ว่า ความคิดบ่ยอม จะได้บ่ยอมล้าสมัย ละอ่อนบ่าเดี่ยวนี้นะ มันเล่นโทรศัพท์ เล่นหยังเทคโนโลยีเนี่ย ผู้เฒ่าผู้แก่หลายคนบ่ยอม เปิ้นเป๋นเฮาก็เป๋นก่ะ อี้แน่ จะได้เฮาบ่เป๋น หันก่อ สุดยอดเลย แล้วก็เป๋นกั๋นแต๊นะ เล่นไปเล่นมานะฮะ โยมความสุข กราบนมัสการเจ้า เจ้า นี่โยมความสุขจะโทรมาก็ต่อเมื่อมาตอบปัญหา บ่าเดี่ยวนี้ฟังปัญหาบ่ชัดเจ้า เพราะว่ากำลังหับไปอันโรงพยาบาล เพิ่งจะปิ๊กเข้าบ้านพระอาจารย์ เมื่อกี้ฟังแวบๆ ในรถแล้วก็บ่ได้ฟังต่อเนื่อง ไปยังหยังโรงพยาบาล ไปหาพระอาจารย์สมชาติเจ้า แล้วเป๋นจะใด อ๋อ ไปแล้วเป๋นจะใด ต๋อนนี้ก็ปลอดภัยแล้วเจ้า เพราะว่า โอเค แขนเปิ้นหักเนาะ หลักเลยคือแขนเปิ้นหัก โอเค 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 ยังดีละ แขน เดี๋ยวเที่ยงคืนนี่เปิ้นจะผ่าแล้วเจ้า ผ่าหยัง ผ่าแขน ผ่าแขนเจ้า ใส่กระดูก แล้วก็ อ๋อ ใส่ น่าจะใส่เหล็กเนาะ เพราะมันตรงข้อหั้นพอดีอะ เออ ดีละ ดีละ ถ้าเป๋นแขนนี่ก็ โอ้ จื่นใจ๋ เจ้า กั๋นละ แล้วหัวเปิ้น หัวเปิ้นแตกนี่ เย็บไปห้าเข็ม บ่เป๋นหยังละ โอเค สมองนี่บ่น่าจะมีปัญหา เพราะเปิ้นฮู้จักหมดทุกคนเจ้า โอเค โอเค เยี่ยมเลย แต่คืนนี้เปิ้นผ่าละ เปิ้นฮู้สึกตั๋วดีหมดแล้วเจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋ บ่น่าห่วงละ เป๋นก๋ำลังใจ๋กั๋น เจ้า ดีละ เบาใจ๋ไปจัดนักแล้วเนาะ เจ้า ก็เป๋นห่วงเป๋นใยกั๋นตี้อะ เจ้า ดีละ ดีละ สาธุตวยตี้มัน นี่วันพูก มีปัญหา วันพูกอะ ก่อยไปเยี่ยมใหม่ เพราะว่าวันนี้มันดึกละ ปิดเยี่ยมละ เจ้า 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 ก็ขออันส่งบุญส่งกุศลไป คือ เจ้า ปัญหาแรกนะว่า อันตี้เปิ้นถามพระพุทธเจ้านี่ ไปถามพระพุทธเจ้าเลยนะว่า เจ้า อะหยังตี้เป๋นตั๋วปิดบังหื้อคนเนี่ยหลงอยู่ในตี้มืด บ่หันกระจ่างแจ้ง อะหยังเป๋นตั๋วปิดบังแหละเจ้า อะหยังปิดบัง โยมว่าอวิชชา อวิชชาแหละ คือความไม่รู้ เกิดแก่เจ็บตาย อี้ก่อต้าน น่ะ เดี๋ยวก็ต้องรอหื้อพระพุทธเจ้ามาตอบละ จะอี้นี่นะ เจ้า เดี๋ยวหื้อพระพุทธเจ้ามาตอบ ซึ่งพระพุทธเจ้าก็ตอบเจ้าทุกคำถามตี้อันคนไปถามพระพุทธเจ้าเนี่ยนะ พระพุทธเจ้าก็ตอบชัดเจนแหม เจ้า ก็อันเอาเป๋นว่าไอ้ตั๋วอวิชชาเนาะ เจ้า อวิชชาคือความบ่ฮู้มันก็ เจ้า บ่ฮู้จักอริยสัจสี่เอี้ย เจ้า บ่ฮู้ความจริงอี้เนาะ บ่ฮู้ความจริงเจ้า ก็เลย เฮาก็เลยหลงมัน หลงมันก็เหมือนกับคนอยู่ในตี้มืดเนี่ย บ่หันแสงสว่างเนาะ บ่หัน บ่หยัง หันหยังสักอย่าง บ่ฮู้หยังสักอย่าง บ่ฮู้ดี บ่ฮู้ชั่ว เจ้า หลงอยู่หั้นน่ะ เจ้า หลงอยู่หั้นน่ะ มันมืดอะ ถ้ามันแจ้งมันจะไปหลงหยังเนาะ เจ้า เปิ้นว่าบ่ดี มันก็ว่าดีอยู่เอี้ย ดีละ ดีละ สาธุตวย เดี๋ยวหื้อพระพุทธเจ้ามาตอบเน่อ เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า เจ้า หลายคนก็คงอยากจะตอบเหมือนกั๋นแหละ แต่โทรบ่ติดนะ ต๋ามตี้โยมคำสุขโยธินได้ตอบตะกี้นั่นนะว่า พระเจ้าตรัสว่าอันโลกคือหมู่สัตว์ คือหมู่คนเฮาเนี่ย ถูกอวิชชา อวิชชาคือความบ่ฮู้นะ ถูกโมหะคือความหลงนะ อย่างโยมกรณุมาอู้ตะกี้เนี่ยนะ คือกิเลสก็ตั๋วเดียวกั๋นนั่นน่ะ กิเลส อวิชชา กิเลสก็คือความมืดบอดนะ ความรัก ความโกรธ ความหลง ถ้าเข้าครอบงำใผ มันก็คือตั๋วอวิชชาตั๋วเดียวกั๋นนั่นน่ะนะ ตี้ได้ตอบมา นั่นหมายความว่า ในความเป๋นจริงเนี่ย ถ้าเฮาไปกระจ่างแจ้ง ไปเข้าใจ๋สิ่งใดสิ่งนึ่งต๋ามตี้มันเป๋นเนี่ย มันจะบ่หลง มันจะบ่ถูกหลอกนะ มันบ่หลง มันบ่ถูกหลอกอะหยังสักอย่างเลย ปัญหาก็คือเฮาเนี่ยถูกความมืดบอด คือตั๋วอวิชชามาครอบงำ เช่น ความโลภ ความโกรธ ความหลง ตั๋วหลักๆ ของมันนี่นะ ความโลภ อย่างเฮาเจอปัญหาเนี่ยกะ อันเนี่ยก็ในก๋านแชร์ลูกโซ่กาหยังกาเนี่ยนะ มันเกิดจากความโลภทั้งสิ้นนะ ศรัทธานะ ถ้าบ่โลภ มันก็บ่จะบ่ถลำในลักษณะตี้อี้ ทีนี้ ตี้โยมกรอุมาอู้ตะกี้ว่า อัน ถ้าเฮาบ่โลภ เฮาก็บ่เซาะหา บ่หยังหา แล้วกิ๋นจะได้ อยู่จะได้อะเนาะ อันนี้โดยปกติแล้วเนี่ย เฮาก็มักจะกึ๊ดในลักษณะเดียวกั๋น แต่พระพุทธเจ้าได้ตรัสหื้อเฮาตังหลายได้ประพฤติปฏิบัติในสามลักษณะ ตี้พระอาจารย์ได้บอกศรัทธาอยู่บ่อยๆ เนาะว่า งามในเบื้องต้น งามในท่ามกลาง แล้วก็งามในที่สุด ก๋านตี้ศรัทธาญาติโยมตังหลายขยันหมั่นเพียร พระพุทธเจ้าตรัสสรรเสริญศรัทธาญาติโยมตี้ขยันหมั่นเพียร ขยันหาทรัพย์ ขยันหาทรัพย์ ขยันรักษาทรัพย์สมบัติตี้หามาได้ แล้วก็คบเพื่อนนะ ขยันคบเพื่อนตี้เป๋นกัลยาณมิตร แล้วก็ประพฤติตนสม่ำเสมอให้สมควรแก่ฐานะ อย่าอยู่เกินฐานะ นั่นแสดงว่า ก๋านตี้ศรัทธาขยันหมั่นเพียรประกอบอาชีพก๋านงานเนี่ย ทำไปเต๊อะ เปิ้นบ่ฮ้องว่าเป๋นความโลภ ลักษณะของความโลภก็คือโลภโมโทสันน่ะ อะหยังบ่ใจ้ของเฮาก็ไปลักไปขโมย ไปเบียดเบียน ไปเบียดบังเอา ไปจุไปขโมยเอา อย่างนี้เปิ้นฮ้องว่าเป๋นความโลภ แต่ก๋านตี้เฮายังครองวิถีชีวิตของมนุษย์อยู่เนี่ย เฮาจะต้องอยู่ต้องกิ๋น ทำก๋านทำงาน เปิ้นบ่ใจ้ฮ้องว่าความโลภ เปิ้นฮ้องว่าทำหน้าตี้ แต่พระพุทธเจ้าสรรเสริญด้วยนะ คนตี้หมั่นขยันหมั่นเพียรในประกอบอาชีพตี้มันถูกต้อง ตี้มันบ่นำความเดือดร้อนมาหื้อตั๋วเฮาในภายหลังนั้น พระพุทธเจ้าตรัสสรรเสริญอย่างยิ่งเลย บ่ได้ห้าม แต่ตี้อันพระพุทธเจ้าบอกว่า ถ้า ในขณะตี้ว่าเฮา ไอ้ความโลภตั๋วเนี้ย คือมันบ่ฮู้จักอิ่มอะ บ่ฮู้จักอิ่ม หมายความว่ามันจะได้ มันโดยวิธีใดวิธีนึ่งตี้ได้มาได้ครอบครอง ลักก็ดี ขโมยก็ดี ปล้นก็ดี จี้ก็ดี ข่มเหงรังแกก็ดี ข่มขู่เขาก็ดี อันนี้เปิ้นฮ้องว่าเป๋นความโลภ ซึ่งสร้างความเสียหายหื้อกับตั๋วเอง แล้วก็สร้างความเสียหายหื้อกับคนอื่น ศรัทธาสามารถทำก๋านทำงาน ประกอบอาชีพหาเงินหาทองได้เลยฮะ ทำเลย อาชีพนั้นเป๋นอาชีพตี้สุจริต ทำไปเต๊อะ แต่จะไปทำเพียงเปื้อ อัน ยกตั๋วเองอะ ยกตั๋วเอง แล้วก็ก๋านประกอบอาชีพของตั๋วเองนั้นเนี่ย หลายๆ อาชีพนะ ก็เลยเข้าใจ๋ว่าตั๋วเองนั้นน่ะเป๋นลักษณะตี้ทำอาชีพตั๋วเก่า และก็ไปเปิดเผยความบ่ดีของคนอื่น แล้วแต่เฮามุมมองของเฮาเนาะ ว่าเฮาจะมุมมองจะได้ บ่ว่าเปื้อประโยชน์แก่สังคม ดูแล ดูดีๆ เนี่ยมันก็บ่แน่เหมือนกั๋น ไปๆ มาๆ ก็มันเป๋นประโยชน์ส่วนตั๋วไปเหีย ก๋านตี้เอาเรื่องของความบ่ดีของคนอื่นมาเปิดเผยนี่นะ ถามว่ามุมดีก็ดี แหมมุมนึ่งก็คือ เป๋นก๋านตี้จะเยียะหื้อสังคมได้ฮับฮู้โดยทั่วไป ก๋านเปิดเผยลักษณะจะนี้ ซึ่งเฮาก็ต้องหนักแน่นมั่นคง แต่ทั้งนี้ทั้งนั้นบอกศรัทธามาตลอดเหมือนกั๋นว่า พุทธเจ้าตรัสว่าความเป๋นปุถุชนนั้นบ่มีบริสุทธิ์ผุดผ่อง 100% เต็ม มีความบกพร่องเหมือนกั๋นหมด และก๋านทำอาชีพ ก๋านทำหน้าตี้ของแต่ละคนนั้นอยู่บนพื้นฐานของความตุ๊กข์ของคนอื่น ก็มีมากบ่น้อยนะ ดังนั้นก็ต้องระมัดระวังตั๋วนะ ระมัดระวังในก๋านเป๋นอยู่ ดังนั้นงานในเบื้องต้นนะ ขีหิปฏิบัติก็คือก๋านประพฤติปฏิบัติของคฤหัสถ์ญาติโยมทั้งหลาย ทำไปเลยศรัทธานะ บ่ต้องกั๋ว แต่เรื่องอดเรื่องอยากนี่กะเป๋นเรื่องตี้น่ากลัวนะ อดๆ อยากๆ บ่มีอยู่บ่มีกิ๋น อันนี้จะอยู่จะใดอะนะ ขยันไว้ หมั่นทำงานไว้ ฮักษาสุขภาพไป ทำไปเต๊อะนะ ทำไปเต๊อะ บ่ได้เบียดเบียนตั๋วเก่า บ่ได้เบียดเบียนคนอื่นน่ะนะ ทำไป ถ้าเป๋นคนขี้คร้านเนี่ย พุทธเจ้าตำหนิเลย ตุ๊เจ้าขี้คร้าน พุทธเจ้าก็ตำหนิ ศรัทธาขี้คร้าน พุทธเจ้าก็ตำหนิ เสียเวลา เผลอๆ เนี่ย เป๋นโมฆะบุรุษ โมฆะบุรุษคือจะได้เสียชาติเกิด เสียชาติเกิดเลยนะ ศรัทธานะ เพราะเกิดมาแล้วบ่หมั่นน่ะ เราเป๋นคนขี้คร้านน่ะ แล้วบ่ได้มันจะตั้งตั๋วได้ บ่ได้มันจะมีความพร้อมได้ มันบ่ได้สักเตื้อ ก็ขอหื้อเฮาทั้งหลายได้กึ๊ดว่า งามในเบื้องต้น อาทิกัลยาณัง งามในท่ามกลาง มัชฌกัลยาณัง แล้วก็งามในที่สุด ปริโยสนะกัลยาณัง เฮาจะอยู่ในระดับไหนก็ได้ งามในเบื้องต้น งามด้วยหยัง งามด้วยทาน งามด้วยศีล เนี่ย ก๋านแบ่งปั๋นต๋ามก๋ำลังของตั๋วเอง บางทีเฮาได้หมู่ได้พวก หมู่เฮาก็ได้ พวกเฮาก็ได้นะ ไปตางไหนก็ มา เปิ้นฮ้องว่าบ่มีศัตรู มีความสุขจะต๋าย บ่ต้องไปหวาดระแวง บ่ต้องไปเหมือนวัวสันหลังวะ ถ้าเฮาอันเกิดไปสร้างศัตรู สร้างเรื่อง สร้างนู่นสร้างนี่เนาะ ไปตางใดมันก็ระแวดระวัง ไปตางใดมันก็บ่มีความสุขอะ เพราะว่าสันหลังตั๋วเองเนี่ยมีแผล ไม่งวนวิ่นผ่านก็สะดุ้งผวา ถ้าสันหลังเฮาบ่มีแผล บ่เป๋นสันหลังวะ บ่สนใจ๋ แมงงวนจะบินผ่าน หรือมันจะตอมก็บ่สนใจ๋ ก็ ดังนั้นเนี่ย ก็จะต้องฮู้จักก๋านอยู่ด้วยกั๋นอย่างความสุขนะ อันนี้เปิ้นฮ้องว่าอยู่ด้วยกั๋น หื้อแบ่งปั๋น หื้อมีทรัพย์หยัง มีของกิ๋นหยัง อะหยังก็แบ่งกั๋นไปต๋ามอัตภาพ ก็เฮาอยู่ได้ เปิ้นอยู่ได้ แบ่งกั๋นไปนะ แล้วก็ในเรื่องของหยัง ในเรื่องของตานก๋านหื้อนะ จริงๆ ก๋านหื้อเนี่ย มันก็ขึ้นอยู่กับว่า หื้ออภัยเนี่ย มันเป๋นเรื่องของตาน หรือเฮาฮ้องว่าอภัยทาน มันก็ หรือว่ามันเป๋นเรื่องของอันภาวนาเป๋นงามในตี้สุด ก็เป๋นได้เหมือนกั๋น ตั๋วนี้นะ นั่นก็คือ เปิ้นฮ้องว่าหื้ออภัยซึ่งกั๋นและกั๋น จะไปถือโต้ษโกรธแค้นกั๋น จะไปจ่ม จะไปแจ้งต่อกั๋น เฮายังบ่ดี เฮาจะหื้อคนอื่นดีกับเฮากู้อย่างเป๋นไปได้จาใดอะ เฮายังบ่ดีกู้คน มันก็ต้องใจ๋เปิ้นใจ๋ตั๋ว ก็ต้องปรับงามในเบื้องต้น งามด้วยอะไร งามด้วยก๋านแบ่งปัน งามในเบื้องต้นแหมหยัง ในเรื่องของศีล ฮักษาศีล ระแวดระวังบ่ละเมิดในเรื่องของศีล งดงาม ตั๋วเฮาก็งดงาม ครอบครัวก็งดงาม แล้วก็สังคมก็งดงาม เพราะก๋านฮักษาศีลคือก๋านฮักษาความเป๋นปกติของมนุษย์ นั่นเปิ้นจึงฮ้องว่ามนุษย์หรือคนตี้มีศีลนั้นเป๋นคนปกติ มันยังบ่ใจ้คนดีเตื้อนะ คนมีศีลนี่บ่ใจ้ถือว่าเป๋นคนดีนะ ในทัศนะของทางพุทธศาสนา แต่ว่าบ่เป๋นคนชั่วแน่นอน แต่จะเป๋นคนดีได้ก็ต่อเมื่อมีธรรมนะ บางทีเฮาก็บอก โอ้ คนนั้นดี จาอั้นจาอี้นะ ก๋านฮักษาศีลเป๋นเพียงแค่ความเป๋นปกติของคน ความเป๋นปกติของมนุษย์เท่านั้นนะ ถ้างามในเบื้องต้นนะ เป๋นความดี เช่น มีหลักประกั๋นนะ ก๋านใจ๊จีวิตของเฮา บ่เบียดเบียนใผ บ่ทำร้ายใผ บ่ทุบตี๋ใผ บ่ข่มเหงรังแกทารุณกรรมใผ ไปจ๋นเถิงกระทั่งบ่เข่นฆ่าใผ เป๋นหลักประกั๋นเลยว่า ถ้าบ่มีกรรมเก่า เฮาบ่มีโอกาสหรอกตี้จะถูกทารุณกรรม และอวัยวะก็ครบ 32 ประก๋านอย่างแน่นอน โอกาสจะเกิดอุบัติเหตุเถิงกับเสียชีวิตบ่มี งามในเบื้องต้นนะ ศรัทธานะ ไล่ไปข้อ 2 ข้อ 3 ข้อ 4 ข้อ 5 ไล่ไปเต๊อะฮะ ถ้าหลุดหรือว่าบ่ได้ฮักษา หรือละเมิดข้อใดข้อนึ่ง ความเป๋นมนุษย์จะค่อยๆ หลุดออกไป อย่างเปิ้นฮ้องว่า มนุษย์ที่รักษาศีลคือเป็นมนุษย์ปกติ มนุษย์ที่ไม่มีศีลคือมนุษย์ที่ผิดปกติ เป๋นคนผิดปกติหั้นแล้ว นั่นก็เป๋นความงามในเบื้องต้น ส่วนความงามในท่ามกลางนะ มัชฌัลยานัง ความงามในท่ามกลางก็คือก๋านตี้มีจิตใจ๋แน่วแน่มั่นคง มีสมาธิ คนมีสมาธินั่นเนี่ย เปิ้นจะบ่ค่อยบ่โศกบ่เศร้าบ่หยัง ศรัทธา เพราะหยัง เพราะว่ามันบ่ได้เอาเรื่องราวต่างๆ เนี่ยมาคิดตรอมใจ๋ ตุ๊กข์ใจ๋ สังเกตก่ะ เวลาศรัทธาเข้านอนก่ะ ขณะไหว้พระอยู่ก่ะเนี่ยนะ แล้วบรรยากาศมันเงียบสงัด แล้วก็ความคิดของศรัทธานั่นน่ะ ว่าง เบา และเมื่อใดก็ต๋าม เมื่อตั๋วสมาธิมันจดจ่ออยู่กับจิตก็ต๋าม จดจ่ออยู่กับสภาพธรรมก็ต๋าม จดจ่ออยู่กับความฮู้สึก หรือว่าอยู่ตี้ร่างก๋าย มันเข้าไปฮับฮู้ แล้วเรื่องราวต่างๆ มันจะบ่เกิดขึ้น บ่มาโผล่ในท่ามกลางของใจ๋ได้เลย เพราะตั๋วสมาธินั่นมันบ่ได้เปิดโอกาสหื้อกับอารมณ์ตังหลายตี้เข้ามากระทบ จากรูป จากเสียง จากกลิ่น จากรส จากสัมผัสต่างๆ นั่นน่ะ นั้นเวลาเฮาทำสมาธิเนาะ ฝึกจิตหื้อเป๋นสมาธิ นั่นก็คือฝึกจิตหื้อแกร่งนะ แกล้วกล้าอาจหาญฮึกเหิมนะ ฝึกหื้อแกร่ง เฮาสามารถจะบังคับใจ๋เฮาได้เลย ว่าปอกั๋นที เดี๋ยวนี้ตัดโชะ ตัดโชะเลย จะนอนละ ข้าจะนอนละ เรื่องนั้นเรื่องนี้สะปะสะปัน ตั๋วสมาธิมั่นคง หันตั๋วเองก่ำลังตี้นอนอยู่เบาๆ สบาย แล้วก็หลับไปเลยสบายใจ๋ แสดงว่าควบคุมจิตตั๋วเองเนี่ยหื้อมีความสมาธิได้ทันทีทันใด ทั้งนี้ทั้งนั้นต้องเกิดจากก๋านฝึกฝน อันนี้เปิ้นฮ้องว่างามในท่ามกลาง แล้วก็ปริโยสนะกัลยาณัง โดยที่สุด คืองามที่สุดเนี่ยก็คือหยัง งามด้วยภาวนาเนาะ ทาน ศีล ภาวนานี่นะ ตั๋วอันภาวนาเนี่ย เสียงพระอาจารย์ได้บอกมามันแล้วก็ ภาวนาก็แปลว่าเจริญ จิตเจริญ สติปัญญาเจริญ อันนี้ถือว่างามที่สุดเลย มันจะฮู้จะได้ว่าเจริญ เจริญก็คือมันบ่ดึงใจ๋ของตั๋วเองหื้อตกต่ำ พอจิตบ่ต่ำ ความกึ๊ดบ่ต่ำ ก๋านกระทำ กำอู้มันก็จะบ่ต่ำตวย แล้วตั๋วสติปัญญา กลับไปตี้อันอจิตมนุษย์ถามพระพุทธเจ้า แล้วพระพุทธเจ้าบอกว่า สิ่งตี้มาปิดบังมนุษย์หื้อบ่หันความจริง ก็คือตั๋วอวิชชา ความมืดบอด นั่นหมายความว่างามที่สุดตี้เฮาได้ประพฤติปฏิบัติไป มันจะวางเรื่องราวหลายๆ เรื่องได้ โดยที่สุดเปิ้นจะวางทิ้งได้เลย เพราะหยัง เพราะตัดกำว่าอะ เหลือแต่กำว่าวิชชา นั่นก็คือตั๋วปัญญา ซึ่งเป๋นตั๋วแสงสว่าง แสงสว่างเกิดขึ้นตี้ไหน เมื่อใด ความมืดก็จะหายไปเมื่อนั้น เมื่อใดก็ต๋าม บ่มีแสงสว่าง ความมืดเข้าปกคลุมเต็มแพ็ดเลย เต็มแพ็ดนะ ก็ขึ้นอยู่กับใจ๋ของเฮาเนี่ย ศรัทธา ว่าเฮาจะพัฒนาจิตของเฮา สติปัญญาของเฮาเนี่ย หื้อมีความงามอย่างสูงสุด ก็คือ งามแบบตี้บ่ตุ๊กข์บ่เศร้าบ่โศก เหมือนพระนามของพุทธเจ้าประก๋านนึ่ง จื้อว่านิรทุกข์ นิรทุกข์ก็คือผู้ไม่มีความทุกข์ นิระที่แปลว่าไม่ นิรทุกข์หมายถึงพระอรหันต์ หมายถึงพระพุทธเจ้า คือเปิ้นจะบ่มีโทมนัสเลย คือบ่มีความตุ๊กข์ตางใจ๋เลย ตึงบ่มี บ่มีเด็ดขาด อ้าว ในเมื่อเปิ้นบ่มี ตั๋วตี้พระอาจ๋ารย์อู้เถิงงามตี้สุดก็คือเนี่ย จิตใจ๋แจ่มใส งอกงามไพบูลย์ เบิกบานแจ่มใส เพราะมันไปตัดความมืดบอดตี้ฮ้องว่าตั๋วอวิชชา แล้วก็เพิ่มแสงสว่างคือตั๋ววิชชาหรือตั๋วสติปัญญาขึ้นมา บ่มีใผทำหื้อใผได้ นอกจากตั๋วเฮาเอง ว่าไปกึ๊ดดีๆ โดยตี้บ่เข้าข้างตั๋วเก่า ว่าความจริงมันเป๋นจานี้ จานี้ จานี้ ตี้ผ่านมาบางทีเฮาหลงระเริงตั๋วเก่า เฮากึ๊ดผิด เฮามีทิฏฐิ เฮามีตัณหามานะทิฏฐิ อยากเอาชนะ อยากเป๋นคนโดดเด่น มานะถือตั๋ว ว่าตั๋วเองดีกว่า ฉลาดกว่า เก่งกว่า ทิฏฐิก็คือความเห็นตี้ผิด มันจึงก่อเกิดหยัง ก่อเกิดตั๋วทิฏฐิมานะหื้อกับตั๋วเก่า ถ้าตั๋ววิชชาเกิด สติปัญญาเกิด ความเป๋นจริงปรากฏแล้วว่า เฮาบ่จะฮู้ใผลอ คนอื่นจะฮู้บ่ฮู้ เฮาก็บ่จะฮู้ลอ บางทีตี้เขาบ่อู้ บ่ได้หมายเถิงว่าเขาบ่ฮู้ เผลอๆ เขาจะฮู้มากกว่าเฮาเหียเสียด้วยซ้ำไป นะ บางทีมันยังว่าคนฮู้เนี่ย เปิ้นจะนิ่งเฉย เปิ้นจะอู้เต็มที่ เต็มก๋ำลังก็ต่อเมื่อมีโอกาส มีความพร้อม อันเกิดจากจิตเจตนาในก๋านตี้จะสร้างคุณประโยชน์หื้อกับคนอื่น แต่ถ้าหากว่าเฮาบ่ได้กึ๊ดจาอี้เนาะ อวดตั๋วอวดภูมิ ทั้งๆ ตี้ตั๋วเองบ่มีภูมินี่นะ เป๋นอัน เปิ้นฮ้องว่าโอกาสตี้จะมีแสงสว่างโดยที่สุด หรือว่างามตี้สุดเนี่ย กับบุคคลผู้นั้นอาจจะบ่เกิดขึ้นเลยก็ได้ ก็อยู่ตี้หมู่เฮาตังหลายว่าเฮาจะพัฒนาจิตของเฮาเนี่ย เพื่อตี้จะไปดับความมืดบอดนั้นได้จาใด หื้อศรัทธาได้เปรียบเทียบจะอี้ว่า มีแสงสว่างตี้ไหน ความมืดก็จะหายจากตี้หั้น ถ้าแสงสว่างเฮาน้อย ความมืดก็นักกว่า โอกาสจะมองเห็นทะลุมันก็บ่ทะลุละ เพราะว่ามันมีจ๋ำนวนน้อย เมื่อใดก็ต๋ามตี้เฮาพัฒนาจิตนะ ของเฮาเนี่ย พัฒนาสติปัญญาหื้อสว่างไสวโดยก๋านไปทำลายเสียซึ่งอวิชชาหรือความมืดบอด ประดุจดังแสงสว่างไปทำลายความมืดนี่นะ มันจะต้องอาศัยพลัง ถ้าเป๋นเตียนก็ต้องเตียนเล่มใหญ่ ถ้าบ่เล่มใหญ่เล่มน้อยก็ต้องหลายเล่ม ถามว่าเตียนเนี่ยมันจะทำลายความมืดได้ก่อ บ่ได้ มันได้เพียงแค่รัศมีตี้มันส่องเถิงเท่านั้น นิดเดียวเอง นิดเดียว ความมืดมันมากกว่า แต่ถ้าเฮาไปเทียบกับพระอาทิตย์ ถ้าพระอาทิตย์สาดส่องไปเถิงตังใด เกิดความแสงสว่างตัดหั้น เกิดว่าก๋านโคจรโลก นอกจากหมุนตั๋วเองแล้วเนี่ย มันยังหมุนรอบดวงอาทิตย์ตวย โลกของเฮาเนี่ยนะ หมุนรอบ แล้วช่วงใดตี้ ถ้าแสงพระอาทิตย์ส่องบ่เถิง เฮาถือว่าเป๋นความมืด หรือว่าเป๋นบ่าคืน จริงๆ มันบ่มีบ่าวัน บ่มีบ่าคืนนะ ศรัทธานะ แต่ว่าบ่าคืนเนี่ย เพราะหยัง เพราะมันมืด เนื่องจากว่าด้านตี้บ่ได้ถูกแสงอาทิตย์สาดส่อง มันจึงมีความมืด นั้นความมืดบอดตรงนี้เนี่ย เกิดขึ้นตี้ใจ๋ใผ ใจ๋บุคคลนั้นจะบอด ใจ๋จะบอด บอดคือหยัง คือมืดบอด ในเมื่อเฮาเกิดมาในพระพุทธศาสนา เฮามีโอกาสได้ศึกษาเล่าเรียน ได้มีโอกาสได้ฟังธรรม ได้มีโอกาสได้ประพฤติปฏิบัติ และสิ่งสำคัญมีโอกาสได้นำมาใจ๊ในชีวิตประจำวันของตั๋วเอง นั่นแสดงว่าเฮา ถ้าเป๋นเตียน แสดงว่าเฮาพัฒนาจากเตียนเล่มน้อยเป๋นเตียนเล่มใหญ่ หรือเฮามีก๋ำลังปอในก๋านตี้จะหาเตียนเล่มน้อยๆ เนี่ย หลายๆ เล่ม จุดนักขึ้น นักขึ้น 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 สุดท้ายความมืดในตี้นั้นๆ ก็หายไป ซึ่งบ่ง่ายนะ ศรัทธานะ ก๋านสร้างความคิด กรอบความคิด กลุ่มความคิดเหล่านี้เนี่ย หื้อกับตั๋วเก่าเนี่ย บ่ง่าย ก่อนอั้นหมู่นักบวชเนาะ นักบวชนักพรตทั้งหลายเนี่ย เปิ้นบ่ถามเรื่องราวเหล่านี้กั๋นหรอก จะไปลืมคนตี้เกิดมาเป๋นมนุษย์เนาะ ชาติใด ภาษาใด จะใดก็จ่างเต๊อะ สุดท้ายตี้ว่าถูกอวิชชาครอบงำ มีลักษณะเหมือนกั๋นหมดเลย จ้องจะเอาชนะ จ้องจะเข่นฆ่ากั๋น จ้องจะทำลายกั๋น เพียงเพื่อหื้อตั๋วเองอยู่ได้ จะถือว่าเป๋นผู้ตี้มีจิตสว่างไสวได้จาใด เปิ้นฮ้องว่ามีจิตตี้มืดบอดอย่างเดียวเต้าอั้นนะ มันจะบ่มีความสว่างไสวเกิดขึ้นในกับชีวิตของเฮาเลย ตั๋วตี้หั้นมาโนปันถามพุทธเจ้าเนี่ย ชีวิตของคนเฮาเนาะ แต่ละคนนั้นล้วนแล้วแต่ถูกความมืดบอดหรืออวิชชาครอบงำมาแล้วทั้งสิ้น เฮาจึงเวียนว่ายต๋ายเกิด เฮาจึงมีความเสียใจ๋ เศร้าใจ๋ ตุ๊กข์ใจ๋ ทรมานใจ๋ จังคนนั้น จังคนนี้ นั่นแสดงว่าจิตเฮามืดบอด มันบ่สว่าง แล้วมันจังเยียะหยัง มันว่านะ พระอรหันต์เปิ้นจะถามว่า มันจังเยียะหยัง จังใผ มันจังใผ ก็หมอนะ แล้วหมอนั้นมันเป๋นใผ เป๋นธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลมเหมือนกั๋นกับเฮา มันมีกระดูก เขาก็มีโครงกระดูก เฮาก็มีโครงกระดูก แล้วจังโครงกระดูกอี้ เนี่ยนะ เพราะเปิ้นหื้อมองจาอี้ เถิงจะฮ้องว่า จึงจะมีวิชชาหรือปัญญาหรือมีแสงสว่างเกิดขึ้น เวลาเฮาเดินตาง เฮาใจ๊ชีวิต เฮาใจ๊เดินตางในวิถีชีวิตของเฮาเนี่ย เฮาจะบ่ถูกกระทบ บ่ถูกกระแทก บ่ได้อัน ตกโมงตกหลุม บ่ได้ถูกขวากหนามจี้ต๋ำ เพราะมันหันหนตางมีปะเลอะปะเติม เรื่องหยังตี้เฮาจะต้องไปโต้หนาม ไปหุหนามอะ ใจ๋ร้ายละ แต่ปัญหาหมู่เฮาตังหลายนี่ชอบหุหนาม ฮู้ก่อ บางคนนี่ฮู้ว่ามันเป๋นเรื่องบ่ดี ฝืนทำ นั่นคือหนาม ขวัญเนื้อขวัญตั๋ว ก้องหั้นก้องนี่ เจ็บๆ แสบๆ โอ้ มีแผลเวอะวะ ยิ่งไปเจออันหนามใหญ่ๆ หนามไม้ปิ๊ด ไปเหลือหยัง อาจจะเถิงขั้นเสียชีวิตเลยก็ได้ เฮาตังหลายเนี่ย เมื่อเฮาเข้าใจ๋ในลักษณะแบบนี้แล้วนะ ศรัทธานะ แล้วก็ลองไปกึ๊ดผ่อว่า ในแต่ละขณะตี้เฮากึ๊ดได้ เปิ้นฮ้องว่าขณะจิตเกิดขึ้นปรากฏขึ้นแล้วเนี่ย มันไปหันความจริงหรือไม่ ว่าบางทีเนี่ย มืดตึ้มนะ ปวดหัว เครียด นั่นแสดงว่า เมื่อใดก็ต๋ามตี้เฮาเครียด เมื่อใดก็ต๋ามตี้เฮาสมอง แสดงว่าเฮาถูกอวิชชาครอบงำเรียบร้อย เนี่ย จะไปกึ๊ดว่าตั๋วเองสว่างไสวแล้วนะ ศรัทธานะ ก่อนอ่อนบ่จะอ่านเนี่ย เฮาว่ามีใจ๋กระเพื่อม บ่มีตุ๊กข์ บ่มีโลดโผน บ่มีจัง บ่มีแจ๋ง บ่มีด่า บ่มีอาฆาตพยาบาทหยังเลย เพราะมันไปหันความจริงปรากฏขึ้น นะ ก๋านเข้าใจ๋แบบนี้เนี่ย เป๋นก๋านเข้าใจ๋แบบรวดเร็ว เป๋นก๋านเข้าใจ๋แบบเอามาใจ๊ทันทีทันใดอะ มันบ่ต้องไปรอหลายสิ่งหลายอย่าง ซึ่งเฮาต้านตังหลายก็เป๋นประเภทตี้มีความพร้อม ในก๋านสร้างฐาน ในก๋านสร้างบารมีของตั๋วเก่า เมื่อมันพร้อมแล้วเนี่ย เฮาก็จงเสวยผลนั้น แต่เฮาจะบ่สร้างเหตุเพื่อตี้จะไปรอผลอย่างเดียวนั้นนะ อย่าได้กึ๊ด เพราะทุกสิ่งทุกอย่างมันเกิดจากต้นตอต้นเหตุ หรือเปิ้นฮ้องว่าเหตุปัจจัย เป๋นตั๋วเริ่มเกิดขึ้นเนี่ยนะ เฮาก็ไปผ่อเอากะว่า อันเหตุกับผล บ่าเดี่ยวเนี่ย บ่าเดี่ยวเนี่ย หรืออันตี้ผ่านมาเนาะ หรืออาจจะเป๋นในอนาคตเนี่ย เฮาลองตั้งหลักใหม่ เวลามีหยังมากระทบใจ๋ พอมากระทบใจ๋ หื้อไปหันตั๋วตี้ว่าปัญญาเกิด วิชชาเกิด แสงสว่างเกิดนั้นเนี่ย มันจะบ่ถูกหลอกและบ่เป๋นทาสของอารมณ์ตี้เข้ามากระทบ ซึ่งเฮาฮ้องว่าเป๋นทาสอารมณ์ บ่มีความสุข ศรัทธา บ่มีความสุข มีแต่ความคร่ำครวญ มีแต่ความตุ๊กข์ก๋ายตุ๊กข์ใจ๋ นะ อันนี้แค่ปัญหาข้อแรกนะ ศรัทธานะ ว่าอันตั๋วอวิชชา ความบ่ฮู้ ความมืดบอดเนี่ยมันปกคลุมเฮาอยู่ เฮาจึงบ่สามารถจะไปหัน นะ บ่หันสิ่งตังหลายตี้จะเยียะหื้อเฮาเนี่ยนะ ได้เดินต๋ามชีวิตของเฮาเนี่ย ด้วยความมั่นคง ชัดเจนแน่นอน นะ ทีนี้เปิ้นก็บอกต่อว่า อันเพราะอะหยังนะ เพราะอะหยังจึงเป๋นเหตุ เพราะอะหยังเป๋นเหตุ จึงบ่หันกระจ่างแจ้ง มันต้องมีเหตุ ก็มันต้องมีตี้มาตี้ไป อันนี้คือข้อตี้สอง ว่า อันมีอะหยังเป๋นเหตุ จึงบ่หันต๋ามความเป๋นจริง พระพุทธเจ้าตรัสว่า เพราะมีความอยากโดยประการต่างๆ และความประมาทเลินเล่อ นะ ศรัทธานะ มีความอยากคือตั๋วตัณหา มีความประมาทเลินเล่อ ไอ้ตั๋วแรกนี่ก็นักหนาสาหัสสากรรจ์ ก็คือความอยาก คือตั๋วตัณหา ตัณหาเกิดจากใผ ความอยากเกิดจากใผ ความตุ๊กข์เกิดจากใจ๋ผู้นั้นได้เลย เพราะเฮาไปปลูกต้นแห่งความอยาก ต้นแห่งตัณหา เมื่อมีตัณหา มีความอยาก และโอกาสจะสลัดก็บ่ใจ้ง่ายๆ จึงเยียะหื้อผิดพลาดถลำ ในก๋านทำก๋ายทุจริต วจีทุจริต มโนทุจริต แล้วพระองค์ก็เสริมเติมอธิบายต่อว่า เพราะความประมาทเลินเล่อ ความประมาทคือหยัง คือก๋านบ่มีสติ ถ้ามีสติเปิ้นบ่ฮ้องว่าประมาท เฮาก็อยู่ประมาทเนี่ย หลงระเริงไปวันๆ นึกเหมือนว่าเฮาจะอยู่แหม 100 ปี๋ 1,000 ปี๋ปู๊น แต่ความจริงมันบ่ใจ้ อายุเฮาสั้นลงน้อยลง ศรัทธา เวลาก่อนจะนอน ศรัทธาก็ลองใจ๊ความสงบ ใจ๊ความสงบแล้วพิจารณาว่า เออ คนเฮาเนี่ยมันคืออะหยังบ่เดี๋ยวนี้นะ ตื่นมาก็หลับต่อ หลับต่อ ตื่นต่อ วนเวียนอยู่จาเอี้ย แล้วมันหยังปะล้ำปะเหลือ พอเฮาอยู่ด้วยความประมาทเลินเล่อ มันเข้า มันเข้า มันจึงติดอยู่ในนิสัย อย่างเฮาเนี่ยบ่หันความเป๋นจริงปรากฏได้นะ ศรัทธานะ แล้วนอกจากนั้น พระองค์ก็ยังตรัสนะ ตรัสต่อว่า เพราะความอยากเป๋นเครื่องฉาบไล่ถาสัตว์โลกหื้อติดอยู่ในวัฏสงสาร ซึ่งมันยาวนานน่ะ แล้วมันได้บ่ฮู้ มันก็ เออ ในเมื่อมันยาวนาน มันได้บ่ฮู้เนี่ย อันเกิดจากความประมาท ความเลินเล่อ อันเกิดจากตัณหา ตั๋วตัณหา ตั๋วความอยากเนี่ย มันเป๋นตั๋วชโลม เป๋นตั๋วเครื่องฉาบทา เป๋นตั๋วเครื่องไล่ทา แสดงว่าไปเจอความจริงก็บ่เจอแน่นอน เหมือนศรัทธากิ๋นยาแคปซูลน่ะ ภายในแคปซูลน่ะ มันตึงขม ตึงเย็น ตึงเหม็น ยาบางชนิดนะ เปิ้นจึงเคลือบไง ใจ๊วัตถุมาเคลือบ ตี้เฮาว่าเป๋นแคปซูลน่ะ เฮาจะบ่ฮู้รสชาติของยาเลย แต่พอกลืนเข้าไปมันละลายเมื่อใดเมื่อนั้นนั่นล่ะ เพราะว่าก๋านสัมผัสรสชาติมันอยู่ตี้ลิ้น ถ้าเลยลิ้นไป มีรสชาติละ เก็ม หวาน ส้ม หมายถึงความฮู้สึกว่ามันเก็ม มันหวาน มันส้มเนี่ย มันจะบ่มีความฮู้สึกละ เพราะหน้าตี้ของลิ้นก็คือรับรสตี้มาสัมผัส ดังนั้น ตั๋วตัณหา ตั๋วความอยากจึงเป๋นเครื่องฉาบทาไล่ทา พอดูเหมือนมันม่วนนะ อย่างเขาด่ามาหรือเฮาบ่ปอใจ๋ใผเนี่ย เฮาด่าปิ๊กด่าย้อน เฮามีถูกความอยากเขาฉาบทาไล่ทา ว่ามันต้องด่าคืนก่ะ เรื่องหยังจะถูกด่าอยู่คนเดียวอะ ต้องด่าคืนน่ะ ถ้าเมื่อใดก็ต๋าม เฮาด่าคืน แก้แค้นคืน เมื่อนั้นตั๋วเฮาก่ำลังสร้างสิ่งฉาบทาไล่ทาเนี่ย จึงบ่มองเห็นความจริงได้แน่ๆ ก็อยู่หมู่เฮาตังหลายว่าเฮาจะกึ๊ดจาใด และตี้สุด เดี๋ยวจะบ่จบ เอาปัญหานี้ก่อนว่า โดยตี้สุดแล้วเนี่ย อะหยังตี้เป๋นตุ๊กข์ใหญ่ตี้สุด อะหยังตี้เป๋นภัยตี้ใหญ่ตี้สุดของมนุษย์ พุทธเจ้าตรัสว่า ความตุ๊กข์เป๋นภัยตี้ยิ่งใหญ่ตี้สุดเลย ของมนุษย์ตังหลาย ศรัทธาลองกึ๊ดผ่อก่อ ถ้ามีตุ๊กข์แล้วมันจะสุขได้จาใดอะ แล้วสัตว์โลก อยู่ไปทะเลาะไปตี๋กั๋นไป จ๋าได้แจ้งกั๋นไป ด่ากั๋นไป อิจฉากั๋นไป สุดท้ายถูกความแก่ ความเจ็บ ความต๋ายเบียดเบียนนักหน่วง มันเป๋นสุขกับเป๋นตุ๊กข์อะ เป๋นตุ๊กข์แน่ๆ พระพุทธเจ้าจึงตรัสบอกกับพราหมณ์ว่า ความตุ๊กข์นั้นเป๋นภัยตี้ยิ่งใหญ่ตี้สุดของมนุษย์โลก ของสัตว์โลก ทุกคนเนี่ยบ่ปรารถนา บ่ต้องก๋าน แต่มันเป๋นโลกธรรม มันเป๋นเรื่องเกิดขึ้นพร้อมๆ กับตั๋วมนุษย์เอง นะ ก็อยู่ตี้ศรัทธาแล้วว่า โดยสรุปนะ โดยสรุปว่าเฮาเนี่ย พอพิจารณาต๋ามว่า อวิชชาความมืดบอด เป๋นตั๋วปิดบังหื้อเฮาหลงอยู่ในตี้มืด เพราะความอยากต่างๆ นานา รวมไปเถิงความประมาทเลินเล่อ จึงบ่หันความจริงตี้ปรากฏ และจึงสรุปว่า ความตุ๊กข์เป๋นภัยตี้ยิ่งใหญ่ตี้สุด มันสารพัดสารเพตี้มันวนเวียนมานะ ศรัทธานะ แล้วก็หื้อหมู่เฮาตังหลายเนี่ย ได้เข้าใจ๋ พิจารณาและเข้าใจ๋ไปต๋ามนี้ แล้วก็ก่อยพิจารณาไปเนาะ ศรัทธาเนาะ แม่เพ็ญกาฝาง สาธุเจ้าพระอาจ๋ารย์นะ แม่ชุติการรอดพยาน กราบนมัสก๋านพระอาจ๋ารย์มา อันคุณยายสมเจนจักรนะ พระอาจ๋ารย์เจ้า แสงฟ้าเจนดี แม่ดีใจ๋มาก ดอกก็งาม คุณยายสมดอกก็งามตวยเนาะ แล้วก็ป้อยงยุทธ มณีวรรณ วันนี้ลูกบ่าวป้อมาเน่อ จื้อหยังก็มาถวายน้ำดื่มกับหมู่เปื้อนๆ วันนี้นะ ตี้วัดอุทุมพร ขอบคุณจ้าดหลาย นำมาตั้ง 40 แพ็คนะ มาถวายร่วมอันโรงทานร่วมงานกฐินเนาะ ตี้วัดอุทุมพรนี่นะ เจ้าแม่มาลี แม่มาลี กราบนมัสการเจ้าพระอาจารย์ โทรกี่เตื้อ โทรสองเตื้อเจ้า กำแรกก็คือเหมือนเดิม อ๋อ เจ้า นะ กำแรกจะเหมือนเดิมมันน่ะ ก็คือแบบสายบ่ว่าง พอโยมแม่กดทิ้งแล้วกดใหม่ก็ติดเลยจ้ะ อ๋อ เนี่ย นี่พระอาจารย์ก็ขึ้นหน้าจอได้เลย ขึ้นหน้าจอพระอาจารย์ก็ อันเปิดฮับได้เลยเจ้า อนุโมทนาสาธุด้วยนะเจ้าพระอาจารย์ เจ้า ทำวันนี้ โยมแม่น่ะจะโทร หมายจะคิดโทรแล้ว โอ้ มันโทรยาก ตอนแรกก็โทรเหมือนกันนะเจ้า ตี้จะตอบคำถาม อันตี้พระอาจารย์ถามนะ เจ้า มันก็ แล้วมันก็ติด มันอันเหมือนสายบ่ว่างนะเจ้า ได้ก็โทรรอบสอง เจ้า มันก็ยากหน้อยนึ่ง อย่างตี้พระอาจารย์ว่านะกะ เจ้า จริงๆ แล้วอันคลื่นสีขาวเชื่อมสัญญาณเนี่ย ปกติมันจะต้องเข้าโทรหาลุ่มๆ อะเจ้า เจ้า แต่อันนี้ก็คงเจอปัญหาเหมือนกันนะ อันนี้เนาะ คนตี้ไปโทรบ่ได้ มันก็เลยท่อออกมาโทร ท่อโทรกลับมานะ ท่อไอ้ ปอละเนี่ยเนาะ เจ้า เอ็นดูเปิ้นแต่ เอ็นดูหมู่ตี้จังหวัดต่างๆ เนาะ น่าจะได้มานะ อาจารย์เจ้า เจ้า ความพอดีของคนน่ะเจ้า มันยากให้ได้มีเกิดเหตุการณ์ตี้เกิดขึ้นน่ะ ก็คือความโลภอะเจ้า เจ้า ก็ความโลภแล้วก็ความบ่พอดี แต่บางคนตี้มีครอบครัว มีลูกก็ไปขี้สร้างหาสร้างมาไว้คือตั๋วเก่าแล้ว พอมีลูกก็จะสร้างไว้อนาคตไว้หื้อลูกแบบนี้นะเจ้า อาจารย์ เก็บไว้ เก็บไว้ เจ้า อันนี้ถ้าทำไปเต๊อะ ถ้าทำแล้วโดยบ่ติด บ่หลงมันน่ะนะ ทำไปเต๊อะ เจ้า เพื่ออำนวยความสะดวกเนี่ย ทำไปเต๊อะ แต่ขอจะไปเบียดเบียนใผก็แล้วกัน นั่นเนาะ ทำไปเต๊อะ แต่ปัญหาก็คือมันหลง เจ้า ส่วนมากมันจะหลง ปัญหาคือมันหลง ต๋ามหมู่บ้านนอกตี้ยังอยู่หมู่บ้านนอก อย่างโยมแม่วันนี้นะ ต๋ามประสบการณ์ มีเปื้อนมีฝูงเนาะ บางคนก็หลง แล้วก็หลงแม้กระทั่งตี้ว่านั่น ตี้ว่าตั๋วเองจะต้องทำเปื้อได้หื้อลูกหื้อเต้า ปูตางหื้อลูกหื้อเต้า แล้วก็บ่ยอมพอ แล้วก็เลย มันก็เลยหิวอะ มันก็เลยระหกระเหินน่ะ เจ้า ระหกระเหินเจ้า มันก็บ่มีความสุขสักเตื้อ พระอาจารย์ พระอาจารย์ บ่มีเวลาไปตังธรรมะ บ่มีเวลาไปตังวัด บอกว่าบ่มีเวลา เงินหาเงิน สำหรับผู้บ่ฮู้นี่นะเจ้า เจ้า พระอาจ๋ารย์เกยอันสกรีนเสื้อยืดแจก สุขที่ใจพอ พระอาจ๋ารย์สกรีนตังหลังนะ สุขที่ใจพอ เจ้า คือมีความสุขแน่นอน ถ้าใจ๋มันปอ มันปอใจ๋ เจ้า นะ ต๋อนนี้น่าจะมีอยู่ ฮู้อยู่ตรงใด ต๋อนน่าจะ 10 ปี๋แล้วก้าทำแจกนี่ เป๋นข้อคิด เป๋นอย่างต่างๆ เนี่ยเจ้า เจ้า เออ ดีละ สาธุแม่ เป็นนักขนาดนักเลยเจ้า อาจ๋ารย์ เจ้า เนาะ สาธุแม่เน่อ เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ 2 ชั่วโมงเต็มๆ เจ้า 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 ขอบคุณอาจ๋ารย์หลาย แม่สุนันทา กาดี นมัสก๋านพระอาจ๋ารย์ ฮะ แม่สุนันทาอยู่กรุงเทพฯ กา ฟังอยู่กรุงเทพฯ เจ้า โต้ เดินตางดีแต๊ แม่สุนันทานะ แม่บัวตอง อินทร์สุวรรณ ตะกี้โทรมาละเนาะ อันนมัสก๋านฟังอยู่เน่อนะ แม่กับศรีขันแก้ว อันนี้บ่ปากกั๋นเหมือนเดิมเน่อ ฟังอยู่กู้วัน แม่อันสมสอน ยศเสนา นี่ วันนี้มาจ้วยงานตี้วัดอุทุมพร ศรัทธาญาติโยมมาจ้วยกั๋นเต็มแผดวันนี้นะ มาจ้วยจัด แป๋งดอกแป๋งดวง ตี้ปักต้นข่านะ ต้นข่า จ้วยกั๋นตุ๊เจ้า จ้วยศรัทธา จ้วยศรัทธาป้อจายก็ตัดไม้ตัดตอก ทำตี้แขวนโคม เถิงป้อหลวง เถิงผู้จ้วย เถิงผู้นำ เถิงศรัทธาจาวบ้าน หลายคนหันละจื้นใจ๋ ศรัทธาตี้มาจ้วยกั๋นวันนี้นะ หลายคนเนาะ สาธุตวย โยมต้อย ชนิดา นี่ นมัสก๋านพระอาจ๋ารย์มา สาธุเนาะ แม่อันบัวทอง แม่บัวทอง ทักแก้ว สาธุ สาธุนะ อันไปซ้อมฟ้อนงานกฐิน ต๋ามสบาย โอ้โห อย่าไปลืมสวดมนต์นะ แม่บัวทองนะ วันพูกวันพระนะ ตางวัดอุทุมพรจะมีก๋านฟังธรรมไปจ๋นเถิงปู๊นน่ะนะ ไปจ๋นเถิงอันลอยกระทงปู๊นน่ะนะ ฟังธรรมถือว่าอยู่ในช่วงเข้าพรรษากั๋นแล้วกั๋นนะ แม่พิสมัย ศรีเทพธำรง นมัสก๋านพระอาจ๋ารย์ ฉากหลังดอกงามขนาด สาธุตวย แล้วก็แม่มาลีเนาะ ขนมไทย ทักทายพระอาจ๋ารย์มา สาธุนะ น้องวัชนะตวย แม่อัญชัน วงศ์จเงิน แม่ถนอม พันล้อม แล้วก็อันโยมแม่อรพิน ใจแก้วนะ สาธุ อนุโมทนาพระอาจ๋ารย์ นี่ สาธุ สาธุตวยเนาะ ก็ต้องสาธุศรัทธาญาติโยมตังหลายตวย ตี้อันได้ฟังพระอาจ๋ารย์มาตลอด และหลายคนตี้มาปะมาปบกั๋นในภายหลัง พระอาจ๋ารย์ก็ได้แนะนำเนาะ หื้อเปิ้นได้ฟัง ถ้ามีเวลาว่างและสะดวกนะ แล้วก็ฟังเพื่อตี้จะก่อเกิดความเข้าใจ๋ พอเข้าใจ๋แล้ว มันจะจ้วยตั๋วเฮาได้ จ้วยจิตเฮาได้ จ้วยบ่หื้อจิตเฮามันโศกเศร้าเศร้าหมอง ซึมเศร้านี่มันจะบ่มี ถ้าเขาเข้าใจ๋ความจริงปรากฏน่ะนะ ก็ฝากศรัทธาญาติโยมตังหลายไว้ ลืมบ่ได้ก็คือกราบขอบพระคุณครูบาอาจ๋ารย์นะครับเนาะ ตี้เป๋นก๋ำลังใจ๋ได้ติดต๋ามกั๋นมาโดยตลอดนะครับ แล้วก็อย่าไปลืมนะครับ สามารถตี้จะแนะนำกั๋นได้เลย ถือว่าเป๋นลูกศิษย์ลูกหานะครับเนาะ แนะนำได้เลย มีหยังตี้จะได้ใจ๊ได้หวานก็โอนเอ่ยมาเลยนะครับ มีความยินดีอย่างยิ่งนะครับเนาะ ก็กราบขอบพระคุณครูบาอาจ๋ารย์ทั้งทุกรูปเลยนะครับ